ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު މިއަދުވެސް މެދުއިރުމަތީގަ މި ހިނގާ ހަނގުރާމައާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފައިވާ މިނިސްޓީރިއަލް ކޮމިޓީގެ ފަރާތުން މި ބައްދަލުކޮށްލީ މި ހަފްތާގެ ނޫސް ކޮންފަރެންސްގައި ވެސް ތިބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް، އަޕްޑޭޓްތަކެއް ތިބޭފުޅުންނަށް ދިނުމަށްޓަކާ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ބައެއް ވާހަކަތައް ދަންނަވާލާނަން. އެހެން ވަޒީރުންގެ ފަރާތްޕުޅުން އެބޭފުޅުން ދަންނަވަން ހުރި ވާހަކަފުޅުތަކަށް ދިޔުމުގެ ކުރިއަށް، މިދިޔަ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު އެމެރިކާ އިޒްރޭލާ ގުޅިގެން އީރާނާ ދެކޮޅަށް ދިން ހަމަލާއާއެކު މެދުއިރުމަތީގައި ފެށުނު ހަނގުރާމަ އަދިވެސް ދަނީ ކުރިއަށް. ހަނގުރާމަ މިހާރު ކުރިއަށްދާ ގޮތަށް ބަލާއިރުގަ އިތުރަށް ފުޅާވެގެން ދިޔުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް ފެންނަ ފެނުމަށް ބަލާއިރުގަ. އެއީ ޔަމަންގެ ހޫތީން މިހާރު ވަނީ އިޒްރޭލަށް ހަމަލާދީ އެ ހަނގުރާމައިގެ ތެރެއަށް ވަދެފަކަން ވެސް ފާހަގަކުރެވޭ. ހޫތީންގެ މި ހަމަލާއާ ގުޅިގެން މެދުއިރުމަތީގެ ހަލަބޮލިކަން އިތުރުވެގެން ދިޔުން ވަރަށް ބޮޑަށް އެކަށީގެންވޭ. އަދި ރާއްޖެއަށް ވެސް އިތުރު ގޮންޖެހުންތައް މިކަމުގެ ސަބަބުން ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. އެ އެނގިވަޑައިގަންނަވާނެ، މީގެ ކުރިން ވެސް ހޫތީން ވަނީ ސުއޭޒް ކެނަލުން އަންނަ ދަތުރުކުރާ ބޯޓު ފަހަރުތަކަށް ހުރަސް އަޅާފަ. އެހެންވީމަ، އެ ޝިޕިން ލޭނަށް ހުރަސް އެޅިގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެ ސަރަހައްދުގެ ސުލްހަޔާ ހަމަޖެހުމާ އަދި ރައްކާތެރިކަން އަލުން ގާއިމުކުރުމަށްޓަކާ ވަގުތުން ހަމަލާތައް ހުއްޓާލުމަށް ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުން ކުރަމުންދާ ސިޔާސީ އަދި ޚާރިޖީ މަސައްކަތްތައް އިތުރަށް ވަރުގަދަ ކުރުމަށް ދިވެހި ސަރުކާރުން ގޮވާލަން. ވަޒީރުންގެ ކޮމިޓީން ފާހަގަކުރެވުނު އެންމެ މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް އަޅުން އަދާހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލާނަން މިހާ ހިސާބުން. ރާއްޖެއަށް ކާބޯތަކެއްޗާ ތެލާ ބޭސް ފަދަ ޒަރޫރީ ޚިދުމަތްތައް ފަސޭހަކަމާއެކު މެދުނުކެނޑި ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް އިތުރު މަގުތައް ހޯދުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ބައެއް ގައުމުތަކާއެކު ރަސްމީ މަޝްވަރާތައް މިހާރު ވަނީ ފެށިފަ. އެގޮތުން އަޅުމެންގެ ޓީމެއް ދާދި ފަހުން ކޮލަމްބޯއަށް ދަތުރުކޮށް ބައެއް މަޝްވަރާތައް ކޮށްފަވާކަމަށް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އަދި ހަމަ އެހެންމެ އިޤްތިޞާދަށް ލިބޭ ގެއްލުންތަކުން އަރައިގަތުމަށް ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން އިސްކަންދޭ ދާއިރާތަކަށް މުހިއްމުކަން ދީގެން ޚަރަދުތައް ރިވިއުކޮށް، ޚަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް ސަރުކާރުން މިހާރު ވަނީ އަޅަން ފަށާފަ. އެކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ދާދި ފަހުން ފިނޭންސް މިނިސްޓަރ ދެއްވި ނޫސް ކޮންފަރެންސްގައި ވެސް އެކަން ވަނީ ފާހަގަކުރައްވާފަ. ބައެއް ފިޔަވަޅުތައް އެމަނިކުފާނު ވަނީ ވިދާޅުވެ ދެއްވާފަ. ގަލްފް ސަރަހައްދުގެ ވައިގެ ސަރަހައްދުތައް ބަންދުކުރުމާ ގުޅިގެން ދިމާވާ މައްސަލަތައް ދެނެގަނެ، އެކަމަށް ފިޔަވަޅު އަޅަމުން މިހާރު ވެސް އަޅުމެން ދޭ. މީގެ ކުރީގަސް އަޅުމެން މި ވާހަކަ ތަކުރާރުކޮށް ދަންނަވާފަވާނެ. މި ކަމުގެ ވެސް ހަމަ އިތުރު ތަފްސީލްތައް އަޅުމެން އަޅަމުންދާ ފިޔަވަޅުތަކާ އަދި އޭގެ އިތުރުން ރާއްޖެއަށް ކަނެކްޓިވިޓީ އެހެން ޤައުމުތަކުން ކަނެކްޓިވިޓީ އިތުރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ވަޒީރުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެއްވާނެ އިތުރު ތަފްސީލް. ވަކިން ޚާއްޞަކޮށް، އޮސްޓްރޭލިއާއެކު މިމަހު ކުރެވުނު ވައިގެ ދަތުރުފަތުރާ ބެހޭ އެއްބަސްވުމުގެ އިތުރުން، ބެލާރޫސް އެއާލައިނެއް ރާއްޖެ ފެށުމަށްޓަކާ ތައްޔާރުވަމުން ދާކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މިއީ ދިވެހި ރާއްޖެއަށް އިތުރު މާކެޓްތަކުން ފަތުރުވެރިން ގެނައުމަށް ފެށުނު މަސައްކަތްތަކުގެ ތެރެއިން މި އަޅުމެން މި ވަޒީރުންނާ އަދި އެހެން ވެސް ވަޒީރުން ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކުގެ ނަތީޖާކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން، ކާމިޔާބުކަމާއެކު ކުރެވޭ މަސައްކަތެއްކަން ވެސް މި ފުރުސަތުގަ ފާހަގަކުރަން. ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ކުރިމަތިވާ ގޮންޖެހުންތަކުގެ އިތުރުން، ދިވެހިރާއްޖޭގެ ކޮންސްޓްރަކްޝަން ދާއިރާއަށް ބޭނުންވާ ބައެއް މެޓީރިއަލް ލިބުމުގަ ކުރިމަތިވާ ގޮންޖެހުންތަކަށް އަވަސް ހައްލެއް ހޯދާދިނުމުގެ މަސައްކަތްތައް ވެސް ފެށިގެން ކުރިއަށް އެބަދޭ. މިކަމުގަ އިކޮނޮމިކް މިނިސްޓްރީން ވަރަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވާކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. މި ހަނގުރާމަ ފެށުނު ދުވަހުން ފެށިގެން މެދުއިރުމަތީގަ ދިރިއުޅޭ އެ ގައުމުތަކުގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުން އޭގެ ތެރޭގަ ދަރިވަރުންނަށް، އެތަނުގަ ދިރިއުޅޭ އެކި ފަރާތްތަކަށް، ވަޒީފާ އަދާކުރާ ފަރާތްތަކުގެ މައުލޫމާތުތައް އެއްކޮށް، އެ ފަރާތްތަކަށް ކުރިމަތިވާ ކަންކަން ހައްލުކުރުމަށްޓަކާ އަޅުމެން ހަމަ ކޮންމެ ދުވަހަކު މަސައްކަތް ކުރާކަން ފާހަގަކުރަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން، އެ ސަރަހައްދުގެ ގައުމުތަކުގަ ހުރި ދިވެހި އެމްބަސީތަކުން ވަރަށް މުހިއްމު މަސައްކަތްޕުޅުތަކެއް މިކަމުގަ ކުރައްވަމުން ގެންދަވާކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލިހެން ބައެއް ބޭފުޅުން ބައެއް އެ ގައުމުތަކުގެ ސަރުކާރުތަކާ ވާހަކަ ދައްކައިގެން ހަމަލާތައް އައިސްދާނެ ކަމަށް ބެލެވޭ ސަރަހައްދުތަކުން އަޅުމެން މޫވް ކޮށްފަވާނެ، މިދެންނެވި އިވެކުއޭޓް ކޮށްފަވާނެ ރައްކާތެރި ހިސާބުތަކަށް. އެހެންމަ އެކަން ވެސް މި ފުރުސަތުގަ ފާހަގަކޮށްލަމުން އަޅުން ފުރުސަތު އަރުވާނަން އިއްޒަތްތެރި ވަޒީރުންނަށް. އަޅުން ކަނާތް ފަރާތުން ފުރަތަމަ އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސައީދަށް އަޅުން ފުރުސަތު އަރުވާނަން. މިނިސްޓަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ޕޮއިންޓްތައް އެބަހުރި މިނިސްޓާގެ ވާހަކަފުޅަށް ފަހު. އޭގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ހަމަ އަޅުގަނޑުމެން އެންމެންނަސް ގަބޫލު ކުރެވޭ މި މިސާލަކަށް 2026ގެ މާޗަށް، 2026ގެ ޖެނުއަރީން މާޗް 2026 އިމްޕޯޓް ކުރި ތަކެއްޗަށް ބަލާއިރުގަ، މި 2025 ވަނަ އަހަރުގެ ހަމަ އެ މުއްދަތަށް އަޅާ ބަލާއިރުގަ މި އަޅުގަނޑުމެންނަށް މިވަގުތު ޑައިގްނޯސް ކުރެވިފަ ނުވަތަ ހޯދި އަޅުގަނޑުމެންގެ ކަސްޓަމްސް ޑޭޓާއިން ބަލާއިރުގަ، މުދާ ހުރީ އިތުރުވެފަ. ޖުމްލަ ހަމަ ސޭމް ޕީރިއަޑަށް ބަލާއިރުގަ. އެހެން ނަމަވެސް، އެއީ 13 ޕަސެންޓުގެ އިތުރުވުމެއް އެބަ. އެހެން ނަމަވެސް، ޔޫއޭއީގެ ވައިގެ ބަނދަރު ބަންދުކުރުމާ ގުޅިގެން އެއާ ކާގޯ ޔޫއޭއީ މެދުވެރިކޮށް އެތެރެކުރާ ތަކެތީގެ އަދަދު ވަނީ ކޮންމެސް ވަރަކަށް ދަށްވެފަކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެން ނަމަވެސް، 4 މާޗް 2026ން ފެށިގެން، ޔުނައިޓެޑް އަރަބި އެމިރޭޓްސުން ޑައިރެކްޓް ފްލައިޓްތައް ކޮންމެސް ވަރަކަށް ފަށާފަ ވޭ. އަދި އެ ގައުމުތަކުން އަންނަ ކާގޯ ވެސް އެއާ ގުޅިގެން ކޮންމެސް ވަރަކަށް އަންނަނީ އިތުރުވަމުން ކަމުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މީގެ އިތުރުން ކަނޑުމަގުން ރާއްޖެއަށް އިމްޕޯޓް ކުރާ ތަކެއްޗަށް، އަދި އިރާދަކުރެއްވިއްޔާ މި ސިގްނިފިކަންޓް ނުވަތަ މާ ބޮޑު އަސަރެއް ކޮށްފައެއް ނުއެއްވޭ. އެހެން ނަމަވެސް، މީގެ އުނދަގޫތައް ދަތިތައް އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތުން އެބަ ކުރިމަތިވަމުންދޭ. އޭގެ އިތުރަށް މިހާރު އަޅުގަނޑުމެން މި މުދާ ގެންނަ މާކެޓްތަކުގެ އިތުރަށް މިނިސްޓަރ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް، ރާއްޖޭން އެންމެ ގިނަ މުދާ، މި ގިނަ އަސާސީ ބާވަތްތައް އެތެރެކުރާ ގައުމުތަކަށް ބަލާ، މި ބާވަތްތައް އެހެން މާކެޓްތަކުން އެތެރެކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ މިހާރު ކުރަމުން. އޭގެ ތެރޭގަ، އިންޑިއާ ދެން މިހާރުވެސް އަޅުގަނޑުމެން އެންމެ ގިނަ އަދަދަކަށް މުދާ ގެންނަ އެއް ގައުމު. އިންޑިއާ، ޗައިނާ، ތައިލެންޑް، މެލޭޝިއާ، ވިއެޓްނާމް، އިންޑޮނޭޝިއާ ފަދަ ގައުމުތައް ހިމެނޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިވަގުތު ގުޅުން ބަދަހި ކުރެވިފަ، ވިޔަފާރީގެ ގުޅުން ބަދަހި ކުރެވިފަ މާބޮޑަށް ނެތް ބައެއް މާކެޓްތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިދަނީ މިހާރުން މިހާރަށްވެސް ސަރުކާރުން އެފަރާތްތަކާ ވާހަކަ ދައްކައިގެން މި ގުޅުން ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން. އޭގެ ތެރޭގަ ހަމަ ފޮރިން މިނިސްޓްރީން ހާއްސަ މަސައްކަތްތަކެއް މިވަގުތު އިސް ކުރައްވަމުން އެބަ ގެންދަވާ. ދެން މިއާ އެކުގަ އުފެދިގެން އަންނާނެ މި އިރާދަ ކުރެއްވިޔާ މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ގާއިމް ވެފަ ނެތް ބައެއްކަހަލަ ވިޔަފާރީގެ ގުޅުންތައް. ހާއްސަ މިސާލަކީ އިންޑޮނޭޝިއާއަކީ ވަރަށް ބޮޑަށް ޓުއަރިޒަމްގެ ދާއިރާއަށް ހާއްސަކޮށް ރިސޯޓްތައް، ގެސްޓް ހައުސްތައް ފަދަ ތަންތަން ހަދާ މުދާ ގެންނަ ތަންތަން، މި ފަރނީޗާ ފިޓިންގްސް ކަހަލަ އެއްޗިހި. އެހެން ނަމަވެސް، މި އެ މާކެޓްތަކުގެ އިތުރަށް މި ލިބެން އެބަހުރި އެއަށްވުރެ މާ ގިނަ އަދަދަކަށް އަޅުގަނޑުމެންގެ އަސާސީ މުދާ ބޭނުންވެއްޖެ ހާލަތެއްގަ މި މުދާ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ބޭނުންވާ އެއާ ކަނެކްޓިވިޓީ އަދި ކަނޑުމަގުން ގެނެވޭނެ އިންތިޒާމްތައް އެ ސަރުކާރުތަކާ ގުޅިގެން ވާހަކަ ދައްކަމުން އަޅުގަނޑުމެން ދާކަން ފާހަގަކުރަން. ހަމަ އޭގެ ސަބަބުން މުޅިން އާ މި މުދާ އުފުއްލޭނެ އާ މަގުތަކެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި މާކެޓްތަކުން އުފެދިގެން އަންނާނެ. ދެން މިއާ އެކުގަ ހަމަ ތައިލެންޑާ އެއްކޮށް 2016ގަ އަޅުގަނޑުމެން ވާނީ އިކޮނޮމިކް ކޯޕަރޭޝަން އެގްރިމެންޓެއްގަ ސޮއިވެސް ކޮށްފަ. އެހެން ނަމަވެސް، އާންމުކޮށް ދިވެހިރާއްޖެއަށް މި ތައިލެންޑުން އެތެރެކުރާ މުދާ ފިޔަވާ އެހެން ބާވަތްތަކަކަށް އޭގެ ސްކޯޕް ބަދަލު ނުވެ ކުރިއަށް ގޮއްސަ މި އޮންނަނީ ގިނަ ފަހަރަށް. ހަމަ މެލޭޝިއާގެ ވެސް އެގޮތް، މެލޭޝިއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އިތުރަށް ކުރެވިދާނެ މަސައްކަތްތައް އެބަހުރި އިތުރު އެސެންޝަލް ކޮމޮޑިޓީސް އިމްޕޯޓް ކުރުން ފަދަ ކަންތައްތައް ވެސް. ދެން ހަމަ އެއާއެއްކޮށް ދެންމެ މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް މި ހަމަނުޖެހުމާ ގުޅިގެން، މެދުއިރުމަތީގަ މި ހިނގަމުންދާ ހަމަނުޖެހުމާ ގުޅިގެން، ބައެއްކަހަލަ ބައެއް އިންޑަސްޓްރީތައް، ޚާއްޞަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް ދިމާވެދާނެ ގޮންޖެހުންތައް ވަރަށް ގާތުން އަޅުގަނޑުމެން މިދަނީ ބަލަމުން. އަދި ދާދި ފަހުން އަޅުގަނޑުމެން މަސީގެ އިސް ފަރާތްތަކާ އެއްކޮށްވެސް މި މަޝްވަރާ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކޮށް، އެ ފަރާތުގެ ހުށައެޅުންތަކެއް ވެސް އަޅުގަނޑުމެންގެ މިކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުފެއްދެވި ކްރައިސިސް ކޮމިޓީގެ ސަމާލުކަމަށް ވެސް އަޅުގަނޑުމެން އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް ހިއްސާ ކޮށް، އެ ކޮމިޓީގެ އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދެ ދުވަހެއް ތިން ދުވަހެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މަޝްވަރާތައް ކުރުމަށް މިހާރު ރޭވިފަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން މި އަސާސީ ކާބޯތަކެތި، ކޮންސްޓްރަކްޝަން މެޓީރިއަލް އަދި ތެލުގެ ސަޕްލައި މެދުކެނޑުމެއް ނެތި ފޯރުކޮށްދިނުމާ ގުޅޭގޮތުން އެސްޓީއޯއާއެކު މެދުކެނޑުމެއް ނެތި އަޅުގަނޑުމެން ހަމަ މި ކްރައިސިސް ފެށުނު ހިސާބުން ފެށިގެން ވެސް މަސައްކަތްތައް ކުރެވެމުން ދަނީ. ދެން އެއާ އެއްކޮށް ހަމަ ޕްރައިވެޓް ސެކްޓާގެ މި ތަކެތި މި ބާވަތްތައް އިމްޕޯޓް ކުރާ ފަރާތްތަކާ އެއްކޮށް ވެސް އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަމުން މި ދަނީ. ދެން ވަރަށް ގާތުން ބެލެމުން މި ދަނީ އިރާދަކުރެއްވިއްޔާ. ދެން މީގެ އިތުރަށް އަސާސީ ކާބޯތަކެއްޗާ ކޮންސްޓްރަކްޝަނަށް ބޭނުންވާ ތަކެތި އަދި ތެލުގެ ރިޒާވް ގާއިމުކުރުމުގެ މަސައްކަތްވެސް ހަމަ ކުރިއަށް މި ދަނީ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑުމެން މުހިއްމު ތިން މަސައްކަތެއް އެބަ ކުރަން. އޭގެ ތެރޭގަ މިދެންނެވިހެން އިތުރު މާކެޓްތައް ހޯދުމުގެ މަސައްކަތް ކުރިއަށްވުރެ ބާރަށް އެބަ ގެންދަން. އަދި އޭގެ ކުރިއެރުންތައްވެސް އެބަ ލިބޭ. ހަމަ އެއާއެއްކޮށް އެ މާކެޓްތަކުން ލިބޭ، މިސާލަކަށް، މި ސްޓޭޕަލް ފުޑްސް، އެއީ ވަރަށް ގިނަ އަދަދަކަށް އަޅުގަނޑުމެން ހަމަ މެދު ނުކެނޑި އިމްޕޯޓް ކުރާ އެއްޗެއް. އަދި އޭގެ ތެރޭގަ އެސެންޝަލް ކޮމޮޑިޓީސް އިތުރު އައިޓަމްސްތަކެއް އިތުރުކޮށް، މި 26 ބާވަތެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މުދާ އެބަ ހިމެނޭ މިހާރު. ދެން އެ މުދާ އިތުރު މާކެޓްތަކުން ބޭނުންވެއްޖެ ހާލަތެއްގަ ގެނައުމަށްޓަކާ، މި އަޅުގަނޑުމެން އިތުރު މާކެޓްތަކާ މިދަންނަވާހެން، މި މިސާލަކަށް ލެޓަ އޮފް އެކްސްޗޭންޖެއްގަ ސޮއިކޮށްގެން ވީހާ އަވަހަށް ފެށުން ކަހަލަ ކަންތައްތައް ނުވަތަ އެ ގެނެވޭނެ މި އެއާ ލިންކް މިވަގުތު ނެތްކަމަށް ވަންޏާ، މި ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ވާހަކަ ދައްކައިގެން ވީހާ އަވަހަކަށް މި އެއާ ލިންކޭޖް އެސްޓެބްލިޝް ކޮށްގެން މިކަން ކުރެވޭނެ ގޮތެއް އޮތްތޯ ވެސް އެބަ މަސައްކަތް ކުރާ. އަދި ނެތްކަމަށް ވަންޏާ އެންމެ ކަނެކްޓިވިޓީ ފަސޭހަ ރޫޓްތަކުން މި މުދާ ގެނެވޭނެ ގޮތްތައް ވެސް އަޅުގަނޑުމެން އެބަ ބަލަން. ދެން މީގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ޑިމާންޑަށް ބަލާފަ، އެ ބޭނުންވާ މުދަލުގެ ޑިމާންޑަށް ބަލާ އެ ސްޓޮކް އަބަދުވެސް މެއިންޓެއިން ކުރުން. އެކަން އިރާދަކުރެއްވިޔާ މިދަނީ ހަމަ ވަރަށް ކޯޑިނޭޓެޑް މި މަސައްކަތެއް ގޮތުގަ ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކާ، އޮފީސްތަކާ އަދި ކުންފުނިތަކާ ވެސް ގުޅިގެން މަސައްކަތް ކުރަމުން. ދެން މިއާ އެއްކޮށް ނެޝަނަލް ސްޓޯރޭޖެއް ގާއިމް ކުރުމުގެ މަސައްކަތުގައި ވެސް އަޅުގަނޑުމެން ހަމަ އިތުރަށް ޑީޓެއިލްކޮށް، މިހާރުން މިހާރަށް ވެސް ކުރެވިދާނެ ކަންތައްތައް ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ ޑްރައި ގުޑްސް ކޯލްޑް ސްޓޯރޭޖް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގާއިމް ކުރުމަކީ މި ރައީސްގެ މެނިފެސްޓޯގެ ވެސް ވައުދެއް. އެހެން ނަމަވެސް، އޭގެ އިތުރަށް މިހާރު ރައީސް އިންސްޓްރަކްޝަން ދެއްވާފަ އޮތީ ވީހާ އަވަހަކަށް މި މަސައްކަތްތައް ފެށުން. ދެން މީގެ އިތުރަށް އަޅުގަނޑު ހަމަ ދަންނަވާލިން ދެންމެގެ މުދާ އުފުއްލާނެ އިތުރު މަގުތައް އަޅުގަނޑުމެން ހޯދަން ޖެހޭ ވާހަކަ. މާނަޔަކީ އެއާ ލިންކޭޖް ނޫނީ ސީ ކޮރިޑޯ އެބަހުރި މި އިންޑިއަން އޯޝަން ހުރަސްކޮށް ދަތުރުކުރާ މިހާރުވެސް މި އެފްރިކާގެ ގައުމުތަކުން ޗައިނާ ފަދަ އީސްޓް އާސިއާންގެ ގައުމުތަކަށް މުދާ އުފުއްލާ ބައެއް ޕޮޕިއުލަ މި ކޮރިޑޯސްތައް އެބަހުރޭ. އޭގެ މި މިހާރު މި ޝާމިލްވާ އެއާލައިންތައް އަދި ކަނޑުމަގުން ދަތުރުކުރާ ބޯޓް ފަހަރު އޮޕަރޭޓް ކުރާ ފަރާތްތަކާ ވެސް އަޅުގަނޑު މިގެންދަނީ އެސްޓީއޯ މެދުވެރިކޮށް ވާހަކަ ދައްކަމުން. ދެން ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް އަޅުގަނޑު ހަމަ ދަންނަވާލި ފަދައިން ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން މިދަނީ. އެހެން މިވަގުތު އަޅުގަނޑުމެން މި މުދާ ރައްކާކުރުމާ، މުދާ އުފުލުމާ، އަދި ސްޓޯރޭޖާ ރާއްޖެ ބޭނުންވާ އަސާސީ މުދަލުގެ ކަށަވަރުކަން، އޭގެ ތެރޭގަ ތެޔޮ، އެލްޕީޖީ، ކައްކާ ގޭސް، ހަނޑޫ، ހަކުރު، ފުށް އަދި އަސާސީ ބާވަތްތަކުގެ މުދާ ގެނެސް ރައްކާކުރުމުގެ މި މައުޟޫގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާލަން މިވަގުތު އޮތީ މި ވާހަކަތައް. ދެން މި ބޭރު ދުނިޔޭގަ މިކަމާ ގުޅިގެން އަގަށް އަންނަ ބަދަލުތައް ވެސް ހަމަ ވަރަށް ގާތުން އަޅުގަނޑު މޮނިޓަ ކުރަމުން މި ގެންދަނީ. ދެން މީގެ އިތުރަށް ކުރީ ދުވަހެއްގަ މި ފުރަތަމަ ދުވަހު ޗެއާ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން މި ފުރުސަތުގަ ރާއްޖޭގެ އިކޮނޮމީ މި އިތުރަށް އަޅުގަނޑުމެންނަށް ޑައިވާސިފައި ކުރުމަށްޓަކާ ނުވަތަ ކުރިއަރާ ދިއުމަށްޓަކާ ކުރެވޭނެ މަސައްކަތްތައް ދެނެގަތުމަށް ރައީސް ވަނީ އަންގަވާފަ. އެ މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިދަނީ ކުރަމުން. އޭގެ ތެރޭގަ މި ދިގު މުއްދަތަށް ބޭރުގެ މި މުއްސަނދިންނަށް ވެސް ރާއްޖޭގަ އައިސް އަދި ރާއްޖޭގަ އިންވެސްޓް އިތުރަށް ކުރާ ފަރާތްތަކަށް ލޯންގް ޓާމް ވިސާ މި ދިނުން ކަހަލަ. ދެން މިނިސްޓްރީ އޮފް ޓުއަރިޒަމުން ވެސް އެބަ ގެންދަވާ އެކަހަލަ މަސައްކަތްތަކެއް. އެހެން ނަމަވެސް އޭގެ އިތުރަށް މި ޕާލް ރެސިޑެންސީ ވިސާގެ ނަމުގަ އަޅުގަނޑުމެން މި ގާއިމް ކުރާ، ހަމަ މި މިސާލަކަށް މީގެ އިކުއަލަންޓް ކަމަކަށް ބަލައިފި ކަމަށް ވަންޏާ ޔޫއޭއީ، ދުބާއީ ތަންތާގަ މި ހުންނަ ގޯލްޑަން ވިސާ ކަހަލަ މި ޕްރޮގްރެސިވް ނުވަތަ ބެނިފިޝަލް އެއްޗެއްކަމަށް އިންވެސްޓަރުން ގަބޫލުކުރާ ފެންވަރަށް މި މަސައްކަތް އަޅުގަނޑުމެން މިގެންދަނީ ކުރަމުން. ހަމަ ދުނިޔޭގެ މިކަމުގެ އެންމެ ކުރީގެ މަސައްކަތްކުރާ އަޅުގަނޑު ކުރީ ދުވަސް ދެންނެވި ފަދައިން މި ހެންލޭ އެންޑް ޕާޓްނަރ އެއްކޮށް މިގެންދަނީ މަސައްކަތް ކުރަމުން. ދެން މިއަށް ބޭނުންވާ ގާނޫނީ އޮނިގަނޑު ވެސް އެޓާނީ ޖެނެރަލް އާ އެއްކޮށް، އެޓާނީ ޖެނެރަލް އޮފީހާ އެއްކޮށް އަޅުގަނޑު މިގެންދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އިރާދަ ކުރެއްވިއްޔާ މި ހަމަ އަޅުގަނޑުމެން ކުރިން ހަމަ އެންޓިސިޕޭޓް ކުރި ގޮތަށް އޭޕްރީލް މަހުގެ ތެރޭގަ ކޮންމެސް ވަރެއްގެ ކުރިއެރުންތަކެއް މިކަމަށް އައިސް މި މަސައްކަތް ފެށޭ ވަރު ވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން މިއާ އެއްކޮށް ހަމަ މި ނޫނަ އަތޮޅުގަ މިވަގުތުވެސް ކުރިއަށްދާ ސަސްޓެއިނަބަލް ޓައުންޝިޕްގެ މަސައްކަތް އެބަދޭ ވަރަށް ބާރަށް ކުރިއަށް. އަދި އެ ފަރާތަށްވެސް ދިމާވާ މީ ދެން ގާތްގަނޑަކަށް ހަމަ މި ބިލިއަން 1 ބިލިއަން އެމެރިކާ ޑޮލަރާ ގާތްކުރާ ވަރުގެ އިންވެސްޓްމަންޓެއް މީ. އެހެންވީމަ އެފަރާތަށް ވެސް ދިމާވާ ދަތިތައް އަޅުގަނޑުމެން ސީދާ އެފަރާތާ ވެސް ގުޅައިގެން އައިޑެންޓިފައި ކޮށްގެން އެ މަސައްކަތް ވެސް ހުއްޓުމެއް ނެތި ހުއްޓާ ނުލާ ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމްތައް މިދަނީ ކުރިއަށް ހަމަ ގެންދަމުން. ދެން މީގެ އިތުރަށް ރާއްޖޭގަ މިވަގުތު ވެސް މި ޓުއަރިޒަމް އިންޑަސްޓްރީގަ ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް އެބަދޭ ކުރިއަށް. ހާއްސަކޮށް މި މާލެ ކައިރީގަ ވެސް އެބަދޭ ބޮޑެތި ޕްރޮޖެކްޓްތައް ކުރިއަށް. ދެން އަޅުގަނޑުމެން މި ބަލަނީ އެ ފަރާތްތަކަށް ބޭނުންވާ އަސާސީ ބައެއް ކަހަލަ ކޮންސްޓްރަކްޝަން މުދާ ވެސް ދަތިކަމެއް ނެތި ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް އަދި ނާލު ނުވަތަ ފްރައިޓަށް އަންނަ ބަދަލުތައް ވެސް ދެނެގަނެގެން އޭގެ އިމްޕެކްޓް ވީހާވެސް ބޮޑަކަށް ރާއްޖޭގެ އަތޮޅުތަކަށް މުދާ އުފުލުމުގައި ވެސް ކުޑަކުރެވޭނެ ގޮތަކަށް މިކަންކަން ކުރިއަށް ގެންދިޔުމަށް. އެހެންވީމަ، ކުރުގޮތަކަށް ދަންނަވާލާ ކަމަށް ވަންޏާ، މި މަސައްކަތް ސަރުކާރުން އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށްޓަކާ، ވިޔަފާރިވެރިންނަށްޓަކާ އަދި މި މަސައްކަތް ސިނާއީ އެކި އެކި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ބޭނުންވާ މިފަދަ މައުލޫމާތު ދިނުމަށް އަދި މި މުދާ ރާއްޖޭގަ ލިބޭނެކަން ކަށަވަރު ކުރުމުގެ ހުރިހާ މަސައްކަތްތަކެއް ކެނޑިނޭޅި އަޅުގަނޑުމެން ކުރަމުން ދާ ވާހަކަ އަޅުގަނޑު އޯޕަނިން ރިމާކެއް ގޮތުގަ ދަންނަވާލަން ބޭނުންވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފައްޓާނަން މިހާރު މިހާތަނަށް މި މަހުގެ 28 ވަނަ ދުވަހާ ނިޔަލަށް 627,496 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ މިވަނީ. އިނގޭތަ؟ މީ މިދިޔަ އަހަރުގެ މުއްދަތާ އަޅާ، މުއްދަތު ޒިޔާރަތްކުރީ 610,805 ފަތުރުވެރިން. އެހެންވީމަ، މިހާތަނަށް އައިރު ކޮންމެގޮތެއް ވިޔަސް މި އަހަރުގެ މިހާތަނަށް އައިރު ފަތުރުވެރިން ގިނަ. އެއީ، އެހެން ނަމަވެސް އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވޭ މިހާރު މި މަހުގެ ތެރޭގަ މިހާތަނަށް މިއޮތީ އައިއްސަ 145,728 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ މިވަނީ މި މަހުގެ މި 28ގެ ނިޔަލަށް. އިނގޭތަ؟ އެހެންވީމަ މި ދެން އެވަރޭޖްކޮށް ބަލާލާ ކަމަށް ވަންޏާމުން މި އަހަރުގެ މި އެވަރޭޖްކޮށް މި މަހުގަ މިއޮތީ، މި އައިއްސަ މިއޮތީ 5200 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ މިވަނީ. މިދިޔަ އަހަރުގެ މި މާޗް މަހުގެ މި ޒިޔާރަތްކޮށްފަ މިވަނީ 6355 ފަތުރުވެރިން. އެހެންވީމަ އެވަރޭޖްކޮށް 1151 ފަތުރުވެރިން މިވަނީ މަދުވެފަ މި އަހަރުގެ މާޗް މަހާ އަޅާ ބަލާއިރު. އެހެންވީމަ ފަތުރުވެރިން މި އަހަރުގެ މާޗް މަހު އައި އަދަދު މަދުވެފަ މިވަނީ. އެހެންވީމަ އެ ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، މި އަހަރުގެ ހަމަ މި އެންމެ ގިނައިން ފަތުރުވެރިން ޒިޔާރަތްކުރި ފަސް ގައުމު ތެރޭގަ މި ހިމެނެނީ ޗައިނާ، ރަޝިޔާ، އިނގިރޭސިވިލާތް، އިޓަލީ ވިލާތަށް، ޖަރުމަން ވިލާތް. މިތަންތަނުން ހަމަ އެންމެ ގިނައިން އައިސް މިވަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިންމު ބައެއް ކަންތައްތަކަކީ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް މިހާރުވެސް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓުން ވެސް އަދި އަޅުގަނޑުމެން ވެސް މިދަނީ އެއާލައިންތަކާ އެއްކޮށް މި މަޝްވަރާކޮށް އެއާލައިންތަކުގެ ފްރީކުއެންސީ ގިނަކޮށް އަދި އެއާލައިންތައް އިތުރު ގައުމުތަކުން އެއާލައިންތައް އާއްމު ގެނައުމުގެ މަސައްކަތް ވެސް ކުރަމުން. ދެން އަޅުގަނޑު ގަބޫލުކުރަން މިއަދު މިނިސްޓަރ އެ އިތުރު އެއާލައިންތަކުގެ ފްރީކުއެންސީއާ މި އެ ވާހަކަތައް ދައްކަވާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ދެންމެ މިނިސްޓަރ ހަލީލްގެ ވާހަކައިގަ މި އިތިއޯޕިއަން އެއާލައިންސާ އެއްކޮށް މިހާރު އެއާލައިން ސަރވިސަސް އެގްރީމަންޓުގެ މަސައްކަތް ވެސް ކުރަމުން ދަނީ، އެކަންތައްތައް ވެސް ކުރަމުން ދާ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިވަގުތު އަޅުގަނޑުމެން މިދަނީ ޑެސްޓިނޭޝަން މާކެޓިންގެ މަސައްކަތްތަކެއް ވިޒިޓް މޯލްޑިވްސްއާ އެއްކޮށް ކުރަމުން. އެގޮތުން ވިޒިޓް މޯލްޑިވްސް މި ހަފްތާ ތެރޭގަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް މި ކުރަން ފައްޓާނެ. އެއީ އިންޑިއާ، އާސިއާން އަދި ސީއައިއެސްގެ މާކެޓްތަކަށް އަމާޒުކޮށްގެން 200 މިލިއަނަށް ވުރެ ގިނަ އިމްޕްރެޝަންސް ލިބޭނެ ގޮތަށް ފަރުމާކޮށްގެން ޑިޖިޓަލް ކެމްޕޭނެއް މި ހަފްތާ ތެރޭ ފެއްޓިގެން ދާނެ. ދެން ހަމަ އެއާއެއްކޮށް އިތުރަށް ވަކިން ހާއްސަކޮށް އިންޑިއާއަށް ވެސް ހަމަ އިންޑިއާގެ އެކި ސްޓޭޓްތަކަށް ނޫނީ އިންޑިއާ ހާއްސަކޮށްގެން ޑިޖިޓަލް ކެމްޕޭންތަކެއް ކުރެވިގެން ދާނެ. އެހެންވީމަ، މި މުހިއްމު ކަމަކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑަށް މި މިހާރު މިވަގުތު މި ފޯކަސް މިކުރާ މާކެޓްތަކުގެ އިތުރުން މި ދެން މާކެޓްތަކާ އަދި ހާއްސަކޮށް އިންޑިއާއަށް ފޯކަސްކޮށްގެން މި އަޅުގަނޑުމެން ޑިޖިޓަލް ކެމްޕޭންތައް މިވަގުތު ކުރަމުން ދާއިރު، އެކަމުން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ކުރިއަށް މި އޭޕްރީލް ފަހުކޮޅުން ފެށިގެން މާޗް، އޭޕްރީލް، މޭ، ޖޫން، ޖުލައި ނޫނީ މި ލޯ ސީޒަން ތެރެއަށް އިތުރަށް މި ފަތުރުވެރިން ގެނައުމަށް މި ބޮޑެތި މަސައްކަތްތަކެއް ކުރުމުގެ ގޮތުން ފެއްޓިގެން ދާކަމެއް މި ޑިޖިޓަލް ކެމްޕޭން މި ފެއްޓުމަކީ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ދެންމެ މިނިސްޓަރ މުހައްމަދު ސައީދު ވިދާޅުވި ގޮތަށް ފަތުރުވެރިންގެ މި ހަދަމުންދާ ތަންތަނަށް، ރިސޯޓްތައް ހަދަމުންދާ ތަނަކަށް އަދި މިހާރުވެސް ހިންގާ ރިސޯޓްތަކަށް ހަމަ މި މެނޭޖްމަންޓުގަ މިވަގުތު ހިންގުމަށް ދަތިތަކެއް ބުރޫއަރާފަ މިއަންނަނީ ހިންގުމަށް. ރާއްޖެ މިތަނަށް ރިސޯޓްތަކަށް އަންނަ ފަތުރުވެރިން މަދުވީމަ އެބޭފުޅުންގެ މެނޭޖްމަންޓަށް އުނދަގޫތަކެއް ވެފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން މަޓީއާ އެއްކޮށް މި ދެއްކި ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި އެއްކަމަކަށް މި އިންޑަސްޓްރީން ބޭނުންފުޅުވީ އެބޭފުޅުންގެ މިހާރު މި އޮޕަރޭޝަންސްއަށް ދަތި ވެފަ ހުރި ބައެއް ރިސޯޓްތަކުން ބޭންކްތަކާ ވާހަކަ ދައްކައިގެން އެބޭފުޅުންނަށް ފެސިލިޓީސް، މި އެކި ކަހަލަ މި ފައިނޭންޝަލް ފެސިލިޓީސް ހޯދާ ދިނުމަށް. އެގޮތުން އަޅުގަނޑުމެން ބީއެމްއެލްއާ ވެސް ވާހަކަ ދައްކައިފި، ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން މިދަނީ ބީއެމްއެލްއާ އެއްކޮށް އެހެން ރިސޯޓްތަކުގެ މި އޮޕަރޭޝަންސްގެ ދަތިވާ ފަރާތްތަކަށް އެބޭފުޅުންގެ އެކި ކަހަލަ ފެސިލިޓީސްތައް ފޯރުކޮށްދޭން ބީއެމްއެލުން ތައްޔާރަށް ތިބި. އަދި މިހާރު އެ މަސައްކަތް ރިސޯޓްތަކާ އެއްކޮށް ކުރެވެމުންދޭ. އެހެންވީމަ އެ މަސައްކަތް އިތުރަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބީއެމްއެލުން އިތުރަށް ބޭނުންފުޅުވާ ފަރާތްތަކުން ބީއެމްއެލްއާ ގުޅާ ކުރިއަށް ގެންދެވޭނެ. އަދި އިރާދަކުރެއްވިޔާ ކަންތައްތައް ހަމަ ރަނގަޅަށް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަހަރު މިހާތަނަށް މި ހަމަ އަޅުގަނޑުމެންނަށް ލިބުނު މި މައުލޫމާތު ގާތްގަނޑަކަށް 496 ފްލައިޓް މި މަސް ތެރޭގަ މާޗް، ފެބްރުއަރީ 28، މާޗް 28އަށް ކެންސަލް ވެފަ މިވަނީ. ދެން އެ ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަކަށް ދަންނަވާލީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގެ ތެރޭގަ މި އިނގިވަޑައިގަންނަވާނެ މިދިޔަ ހޯމަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި ވެސް އަލިއަޅުވާލެއްވި މި ވިސާގެ ވާހަކަ، މި ޓުއަރިސްޓް ވިސާ އެކްސްޓެންޝަން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ސިމްޕްލިފައިޑް ޓުއަރިސްޓް ވިސާ އެކްސްޓެންޝަންއެއް މީގެ މަސައްކަތްތައް އިމިގްރޭޝަނުން އަޅުގަނޑުމެން ވަރަށް ބާރަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް މިއަދު ލިބުނު މައުލޫމާތުގަ އަޅުގަނޑުމެންނަށް އެބޭފުޅުން އަންގާފައިވަނީ 1 އޭޕްރީލުން ފެށިގެން ސިމްޕްލިފައިޑް ޓުއަރިސްޓް ވިސާ ސިމްޕްލިފައިޑް އެކްސްޓެންޝަންއަކަށް މި އެބޭފުޅުން ތައްޔާރުވެގެން އެ ހުޅުވާލައްވާނެކަން. އެހެންވީމަ ކުރީގަ އެ އޮންނަ ދިގު މުއްދަތު އަދި ހުށަހަޅަންޖެހޭ ވަރަށް ބައިވަރު އެޕްލިކޭޝަން ފޯމާ އެއްކޮށް ހުށަހަޅަންޖެހޭ ވަރަށް ބައިވަރު ޑޮކިއުމެންޓޭޝަން ހުށަނާޅާ އެބޭފުޅުންގެ މި އޮންލައިން ޕްލެޓްފޯމުން ހަމައެކަނި ވިސާ ފޮޓޯ ސަބްމިޓް ކޮށްގެން އެޕްލައި ކުރުމަށްފަހު އެ ފީ ދެއްކީމަ 48 ގަޑިއިރު ތެރޭގަ އެ ޓުއަރިސްޓް ވިސާ އެކްސްޓެންޑް ކޮށްދެވިގެން ދާނެ ވާހަކަ މި އެބޭފުޅުން ވިދާޅުވެފަ. މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިވަގުތު ރާއްޖޭގަ އެގޮތަށް މި ތިބި ޓުއަރިސްޓުންނަށް ވިސާ އެކްސްޓެންޑް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ފަސޭހަކަމާއެކު ވިސާ އެކްސްޓެންޑް ކުރެވިގެން ދާނެ. އޭގެ އިތުރަށް އަޅުގަނޑު ކުރީ ދުވަހު ދަންނަވާލިން މި ސެގްމަންޓް، ޓުއަރިޒަމް ސެގްމަންޓް ޑައިވަރސިފައި ކުރުމުގެ ގޮތުން ބައެއް ކަންތައްތައް ކުރާ ވާހަކަ. އެގޮތުން ޓެކްނިކަލް ރެކްރިއޭޝަން ޑައިވިންގެ ކަންތަކުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އެ މަސައްކަތް އަޅުގަނޑު މިހާރު މިދަނީ އިންޑަސްޓްރީގެ ބޭފުޅުންނާއެކު ވާހަކަ ދައްކައިގެން މަސައްކަތެއް ކުރަމުން ރެގިއުލޭޝަނަށް ބޭނުންވާ އިތުރު މަސައްކަތްތައް އަޅުގަނޑު މި ބަލަނީ. މި ކުރިއަށް އޮތް އޭޕްރީލް މަހު ތެރޭގަ ޓެކްނިކަލް ރެކްރިއޭޝަން ޑައިވިން ހުޅުވާލެވުމުން އިތުރު ސެގްމަންޓެއް ހުޅުވިގެން ދާނެ ރާއްޖޭގަ އެބަހުރި. މިހާރު ދެވެނީ 30 މީޓަރަށް، އޭގެ ބަދަލުގަ 40 މީޓަރަށް ޓެކްނިކަލް ރެކްރިއޭޝަން ޑައިވިން ހުޅުވާލެވުނީމަ އެ ކަންތައް ކުރަން އަންނަ ފަތުރުވެރިން އެ ވަރަށް ދުނިޔޭގެ ވަރަށް މަގްބޫލް މި ބާވަތެއްގެ ޑައިވިން ޓެކްނިކަލް ރެކްރިއޭޝަން ޓެކްރެކް ޑައިވިންއަކީ. ހަމަ އެ ކަންތައްތަކަށް އަންނަ ފަތުރުވެރިން، އެ ސެގްމަންޓަށް އަންނަ ފަތުރުވެރިން ގިނަވެގެން ދާނެކަން ހަމަ ޔަގީން. ހަމަ އެ ކަންތައްތައް އަޅުގަނޑު ކުރިއަށް އޮތްތަނުގަ މި އަންނަ މަސް ތެރޭގަ އިރާދަކުރެއްވިޔާމު މި އަންނަ މަސް ނިމުމުގެ ކުރިން އޭގެ މި ގަވާއިދަށް ގެންނަން ފެންނަ ބަދަލުތަކާ އެއްކޮށް ހުޅުވާލެވިގެން ދާނެ. އަދި އޭގެ އިތުރު ސްޕިއަރ ފިޝިން ވެސް އަޅުގަނޑުމެން މި އިރާދަކުރެއްވިޔާ މި އަންނަ މަސް ތެރޭގަ ގަވާއިދު އިތުރަށް އެއާ ސިފަވެށިން ގަވާއިދަކާ އެއްކޮށް އަޅުގަނޑުމެން ހުޅުވާލާނެ. އެހެންވީމަ އެވެސް މުޅިން އާ ސެގްމަންޓެއް. މި ވޭތުވެދިޔަ 40އަކަށް އަހަރު ސްޕިއާ ފިޝިން މި އޮންނަނީ ރާއްޖޭގަ މަނާ ކުރެވިފައި ކަމެއް. އެހެންވީމަ އެ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ ހުޅުވާލެވުނީމަ އާ ސެގްމަންޓްތައް ހުޅުވިގެން ދާނެ. އެހެންވީމަ މި ކަންތައްތަކުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖެއަށް އަންނަ މިހާރު ވެސް މި ސެގްމަންޓްގެ އިތުރަށް އެ ޓޫރިޒަމް ޑައިވަރސިފިކޭޝަންގަ، ޕްރޮޑަކްޓް ޑައިވަރސިފިކޭޝަންގަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. އޭގެ އިތުރަށް އަޅުގަނޑު މިދަނީ ހަމަ މަސައްކަތް ކުރަމުން ރާއްޖެ ފަތުރުވެރިން ފޮނުވާ ބޮޑެތި ޔޫރަޕުގެ، މި އަދި ރަޝިޔާގެ، އިންޑިއާގެ މިތަންތަނުގެ ބޮޑެތި ޓުއާ އޮޕަރޭޓާސް އާއެކު ވާހަކަ ދައްކާ އެބޭފުޅުންނަށް ވެސް މި ބޭނުންވާ މި އެބޭފުޅުންނަށް ކޮންކަހަލަ އެސިސްޓެންސެއްތޯ ރާއްޖޭން ރިސޯޓްތަކުން ނޫނީ އިންޑަސްޓްރީން ދެވޭނެ. އެ މަސައްކަތް ކުރަމުން އިތުރަށް އަޅުގަނޑުމެން އެ މަސައްކަތްކޮށް، އިރާދަކުރެއްވިއްޔާ މިއަންނަ މަސްތެރޭގަ އަޅުގަނޑުމެން ވެސް މި ދެންނެވި މާކެޓްތަކަށް އިންޑިއާ، ރަޝިޔާ އަދި ޗައިނާގެ މި ޓުއާ އޮޕަރޭޓާސްއާ އަދި އެ އިންޑަސްޓްރީގެ ބޭފުޅުންނާ ބައްދަލުކޮށް މި އެ މަސައްކަތްތައް ފެއްޓިގެންދާނެ އެ ގައުމުތަކަށް ގޮސްގެން. ދެން މިވަގުތު އަޅުގަނޑު ދަންނަވާލަން ވާހަކަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މި ހިސާބުން ފުރުސަތު އަރުވާން ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީން. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މިއަދުވެސް ދަންނަވާލަން އޮތް ވާހަކަޔަކީ ހަމަ މެދުއިރުމަތީގަ މި ފެށުނު ހަނގުރާމައާ ގުޅިގެން އެހެން ގައުމުތަކަށް ކުރި އަސަރާ އެއްގޮތަށް ނޫނިޔާމުން ރާއްޖެއަކީ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމާ ބިނާވެފަ އޮތް ރާއްޖެއަކަށް ވުމާއެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރަމުން އެދިޔަ. އެއީ ހަގީގަތް. ދެން ރާއްޖޭގެ ފަތުރުވެރިން މިއަންނަނީ ގާތްގަނޑަކަށް 99% މި ވައިގެ މަގުން ކަމަށް ވުމާއެކީގަ އެއީ ހަމަ ފެކްޓް. އަޅުގަނޑުމެންގެ މުޅި އިންޑަސްޓްރީއަށް މި ގެއްލުން ކުރިމަތިވި. ފުރަތަމައިނު އެ ހާލަތަކީ ގާތްގަނޑަކަށް ދުވާލަކަށް މި 18 ނޫނީ 19 ފްލައިޓް ކެންސަލް ވެގެން ދިޔައިރުގަ މި ރާއްޖޭގަ އޭރުގެ އެސްޓިމޭޓެޑް ބުކް ލޯޑުން މި ދުވާލެއްގެ މައްޗަށް 2200 ނޫނީ 3100 ފަތުރުވެރިން މަދުވެގެން ދިޔައީ. ހަނގުރާމަ ހަމަ ކުރިއަށް އެދަނީ. ދެން އަޅުގަނޑުމެން އެހާ ހިސާބުން މި ބަލަން ޖެހެނީ އަޅުގަނޑުމެންގެ ޒިންމާދާރު ސަރުކާރަކުން ރައީސްގެ ގައިޑެންސާ އެކީގަ މި އެކުލަވާލާފައި ކެބިނެޓް ކޮމިޓީއާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކިހާވަރެއްގެ މަސައްކަތެއް މިހާތަނަށް ކުރެވިއްޖެތޯ، ކިހާވަރެއްގެ މި ކުރިއެރުމެއް ހޯދިއްޖެތޯ. އެއީ ދެން ކަންނޭނގެ ނޫސްވެރިން ވެސް ނޫނިޔާމު ދިވެހި ރައްޔިތުން ވެސް އެންމެ އޮޅުންފިލުވާލަން ބޭނުންވެވަޑައިގަންނަވާނެ އެންމެ މުހިއްމު އެއްބަޔަކީ. ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހަނގުރާމަ ހަމަ ކުރިއަށްކަން ދަނީ، ހަނގުރާމައަކަށް ބަދަލެއް ނާންނަކަން، މި ދަތުރުފަތުރުގަ މި އުނދަގޫ ހުރިކަން. އަޅުން ދަންނަވާލާނަން މިހާތަނަށް އަޅުމެން މި ހުރިހާ މިނިސްޓްރީތަކާ މުޅި ސަރުކާރު ގުޅިގެން ކުރެވުނު މަސައްކަތުން ހާސިލް ކުރެވުނު ބައެއް ކަންތައްތައް. މީ ކުރީ ދުވަހުވެސް އަޅުން ދަންނަވާލިން މި އެއާ އިންޑިއާޔާ މި އެރޯފްލޮޓާ އަދި އެއާ އޭޝިއާގެ ކެޕޭސިޓީ ބޮޑު ކުރުމުގެ މަސައްކަތްތައް ކުރެވި އެކަމުގެ މި ރަނގަޅު ކާމިޔާބުތަކެއް ލިބިފަ ހުރި. އެއަށްފަހު މިދިޔަ ހަފްތާޔާ ހިސާބަށް ނިމިގެން ދިޔައިރު، މިދިޔަ ހަފްތާ ނިމިގެން ދިޔައިރު، އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނު ބައެއް ކަންތައްތަކަކީ މި މެދުއިރުމަތީގެ އެއާވޭ ނޫނިޔާ މި އޮޕަރޭޓް ކުރާ ކޮރިޑޯތައް ހަމަ ވަރަށް ލިމިޓެޑް ޓައިމެއްގަ ވަރަށް ކުދި މަދު ވަގުތެއްގަ މި އޮޕަރޭޓް ކުރަމުންދަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން މި އެމިރޭޓްސް، އިއްތިހާދް އަދި ފްލައި ދުބާއީ މިހާރު މިދިޔަ ހަފްތާއިން ފެށިގެން އެވްރެޖް ގޮތެއްގަ 1.5 ނޫނިޔާ މި އެވްރެޖް ކޮށްލާފިޔާ ދެ ފްލައިޓް ރާއްޖެއަށް އަންނަމުން އެބަދޭ. އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ކުރިއެރުމެއް. އެބޭފުޅުންގެ އޮޕަރޭޝަންސް ރޭޝިއޯއިން ބަލާކަމަށް ވަންޏާމުން އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އެބަހުރި އޭގެ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް. އިނގޭތޯ؟ ދެން އިރާދަކުރެއްވިޔާ މިއަންނަ މަހުގެ މި އޭޕްރީލް މަހުގެ 9ކުން ފެށިގެން ގަތަރު އެއާވޭސް ވެސް ދުވާލަކު ފްލައިޓެއް އޮޕަރޭޓް ކުރައްވަން ފައްޓަވާނެ. އެ ޝެޑިއުލް ވެސް މިހާރު އަޅުގަނޑުމެންނަށް ކޮންފާމް ކުރެވިއްޖެ. ދެން މި ފެއްޓެވިއިރު، މި ކޮމިޓީގެ ޗެއާ ފޮރިން މިނިސްޓަރ ވިދާޅުވި ގޮތަށް، ބެލަރޫސް މާލެއަށް ބެލަވޭރިއާ އެއާލައިން އޮޕަރޭޓް ކުރަން މިހާރު އެ ކަންތައްތައް ހަމަޖެހިގެން ކުރިއަށް މި ދަނީ. މި އެޑްމިނިސްޓްރޭޓިވް ހުރިހާ މަސައްކަތްތައް ނިމުމުގެ މަރުހަލާގަ މިއޮތީ. ދެން އެއާލައިން މި އޮޕަރޭޓް ކުރަނީ ދެ ޝެޑިއުލްއަކަށް. ރާއްޖޭގަ އަބަދުވެސް ވިންޓަ ޝެޑިއުލްއަށް ވުރެން ސަމަރ ޝެޑިއުލްގެ ބުކް ލޯޑް ދަށްވާނެ. އެހެން ނަމަވެސް މި އަޅުގަނޑުމެންނަށް މި އޭޕްރީލް މަހަށް ފަހުވެސް އެރޯފްލޮޓް ވީކްލީ އިތުރު ތިން ފްލައިޓް މެއިންޓެއިން ކުރައްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެއްވާފަ އެބައިން. އަދި ޝެޑިއުލް ވެސް ފައިލް ކުރައްވާފަ އެބައިން. ވުމާއެކީގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި އައި ޝޮކުން އަރާގަތުމަށްޓަކާ ސަރުކާރު މި ޔުނައިޓްކޮށްގެން މި ކުރެވޭ މަސައްކަތުގަ ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހާސިލް ކުރަމުން އެބަދޭ. މި އަދި އެއާލައިންތައް މަދުކަމުގަ ވިޔަސް އެ އިމްޕެކްޓް 100% ޝޮކް ރިކަވަ ނުކުރެވުނަސް، ދެވަނަ އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ކާމިޔާބެއް ގޮތުގަ، ކާމިޔާބެއް ނޫން، އެކަމަކު މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ ވާކަން މި ދަންނަ އިނގޭތޯ. މި ބުކްލޯޑް، އެ ބައިވަރު ފްލައިޓް އައިކަމުގަ ވިޔަސް އެ ފްލައިޓުގަ ބުކްލޯޑް ނޫނީ ލޯޑް ފެކްޓަ އެ ޕެސެންޖަރުން އަންނަ އަދަދު މި ގިނަ ނުވާ ކަމަށް ވަންޏާމުން މި އޭގެ މާކަބޮޑު މި މަޤްޞަދެއް ހާސިލެއް ނުވާނެ. މި ހަނގުރާމަ ފެށިގެން ދިޔައިރު އަޅުގަނޑުމެންގެ މި ހިސާބުތަކުން ފެންނައިރު ގާތްގަނޑަކަށް 50%ގަ. މިހާރު ރާއްޖެ އަންނަ ހުރިހާ ފްލައިޓްތަކެއްގެ ގާތްގަނޑަކަށް މި ލޯޑް ފެކްޓަ 75%އަށް ގެންދެވިއްޖެ. އިނގޭތޯ؟ އެހެންވެ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުން އަޅުގަނޑުމެންގެ ހުރިހާ މިނިސްޓްރީ، އިކޮނޮމިކް މިނިސްޓްރީގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ލިބޭ. އަދި ހާއްސަކޮށް ޓޫރިޒަމް މިނިސްޓްރީއާ މި ފޮރިން މިނިސްޓްރީގެ އެހީތެރިކަން ލިބޭ. އެހެންވެ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ސަރުކާރުން މި ކުރާ މަސައްކަތްތަކުގަ ހަމަ މި އެކަށީގެންވާ ހެޔޮ ބަދަލުތަކެއް އިރާދަކުރެއްވިޔާ އަންނަމުން މިދަނީ. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އިރާދަކުރެއްވިޔާމުން ހަމަ މިގޮތަށް އަޅުގަނޑުމެން ގުޅިގެން މުޅި ސަރުކާރު އެކީގަ މަސައްކަތް ކުރެވިއްޖާމު މި އަޅުގަނޑުމެންނަށް ދިމާވި ނޫނިޔާމު ދިމާވި ޝޮކުން އަރާގަތުމަށް ހަމަ ވަރަށް ފުރުސަތު ބޮޑޭ އަޅުގަނޑު ދަންނަވާނީ. ކުރުގޮތަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި ވާހަކަ އިނގޭތޯ ޗެއާ. އަޅުގަނޑު މިހާ ހިސާބުން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ ހައިދަރަށް. ޝުކުރިއްޔާ ޗެއާ. ބިސްމިއްލާ. އަޅުގަނޑުގެ މި ހަވާލުވެފަ މިއޮތީ ދިވެހި ކިޔަވާ ކުދިން އެ ސަރަހައްދު ތިބި ދިވެހި ކިޔަވާ ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަން ޔަގީން ކުރުން. އިނގޭތޯ؟ ހަމަ ކުރިން ވެސް، ކުރީ ހަފްތާ ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން 78 ދަރިވަރުން އެބަ ތިބި އެ ސަރަހައްދުގެ އެކި ގައުމުތަކުގަ. ދެން އެއްވެސް ދަރިވަރަކަށް އެއްވެސް ކަހަލަ ނުރައްކަލެއް ކުރިމަތިވި ކަމަކަށް ނޫނިއްޔާ ހަނގުރާމައާ ގުޅިގެން އެއްވެސް ދަތިކަމެއް އައި ކަމަކަށް އަޅުގަނޑުމެންނަށް އަދި އެއްވެސް ދަރިވަރަކު ރިޕޯޓް ކޮށްފައެއް ނެތް. ދެން އަޅުގަނޑު މި ބަލަނީ ފޮރިން މިނިސްޓްރީއާ އަދި ފޮރިން މިނިސްޓްރީގެ ބެއްލެވުމުގެ ދަށުގަ ހުންނަ ދިވެހިރާއްޖޭގެ އެމްބަސީތަކާ ކޮންސިއުލޭޓްތައް މެދުވެރިކޮށް ދަރިވަރުންނަށް މުއާމަލާތް ކުރެވޭނެ ގޮތާ އަދި ސީދާ މިނިސްޓްރީއަށް، ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް މުއާމަލާތް ކުރެވޭނެ ގޮތްތައް ހަމަޖައްސައިގެން ހުރި ދަރިވަރުންނާ ހަމަ ގާތުން ގުޅައިގެން ޚަބަރުތައް އޮޅުން ފިލުވަމުން ހާލަތު ބަލަމުން މިގެންދަނީ. އެހެންވެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިހާ ހިސާބުން ނޫސްވެރިންނަށް ފުރުސަތު ހުޅުވާލާނަން. ނޫސްވެރިންނަށް ފުރުސަތު ހުޅުވާލަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ އުސޫލެއް ގޮތުން ދެ ސުވާލު ކުރައްވަން ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ބޭފުޅުން ކުރައްވާ ދެ ސުވާލަށް ޖަވާބު ދޭނެ. އެއީ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ފުރުސަތު އެރުވުމަށްޓަކާ. ދެން ދެވަނަ ސުވާލަކަށް ތިބޭފުޅުން ކުރައްވާ ސުވާލަކީ ގުޅޭ ސުވާލެއް ކަމަށް ނުވާ ކަމަށް ވަންޏާ، އެ އަޅުގަނޑުމެން ބަލާނީ ހަމަ ދެވަނަ ސުވާލެއް ގޮތަކަށް. ބައެއް ފަހަރަށް ގުޅޭ ސުވާލެއް ގޮތުގަ އެބަ ކުރައްވާ، ދެވަނަ ސުވާލެއް ކުރައްވާފަ އިތުރު ސުވާލެއް އެބަ ކުރައްވާ. އެހެންވެ އެގޮތަށް ކުރައްވާ ސުވާލަކީ ވެސް އެ މައުޟޫޢީ ގޮތުން ކުރައްވާ ސުވާލާ ނުގުޅޭ ސުވާލެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ދެވަނަ ސުވާލެއް ގޮތަކަށް އެ ސުވާލު ވެސް ބަލާނެ. ބަލައިގެން އެ ދެ ސުވާލަށް އަޅުގަނޑުމެން ޖަވާބު ދޭނެ. އެހެންވެ އެ ގޮތަށް ތިބޭފުޅުން ހިފަހައްޓަވައިގެން ކުރިއަށް ގެންދެވުން އެދެން. ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ފުރުސަތު އެރުވުމަށްޓަކާ އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް މި ދަންނަވާލީ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޕީއެސްއެމް މޫސާ މަތްލޫބް. އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމްގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ ދެން މި ފާހަގަކުރައްވާ ވަޒީރު ވެސް މި ޚާރިޖީ ވަޒީރު ވެސް މި ހޫތީން މިހާރު މި ހަނގުރާމައިގެ ތެރެއަށް ވަނުމާ އެއްކޮށް މި ބާބުލް މަންދަބް ކަނޑުއޮޅި ދެން މި ސުއެޒް ކެނަލްއާ ދިމާލަށް މިދާ ދަތުރުކުރުމުގެ އިމްޕެކްޓް ރާއްޖެއަށް ވެސް ފޯރާފާނެ. މިހާރު ތިބޭފުޅުންނަށް މި ހިސާބަށް މި އައިރު ކޮންމެސް ވަރެއްގެ އަޅުގަނޑު ގަބޫލުކުރަނީ މި އިކޮނޮމިކް އިމްޕެކްޓެއް ވެސް އޮންނާނީ އަންދާޒާ ކުރެވިފައި. ރާއްޖެއަށް މިހާރު ހޮރްމުޒް ކަނޑުއޮޅި ބަންދުވުމާ އެއްކޮށް މިއާ އިމްޕެކްޓާ އެއްކޮށް ދެން މި ކަނޑުއޮޅިއަށް މި ބޯޓުތައް ދަތުރު ކުރުމުގެ ބަންދުވެދާނެ ކަމަށް މި ބިރުހީވެފައި އޮތުމާ އެއްކޮށް، ރާއްޖެ މި ކިހާވަރެއްގެ އިކޮނޮމިކް އިމްޕެކްޓެއް ކުރިމަތިވެދާނެތޯ މި ބޯޓުތައް ހުރަސްކުރުން މި ބަންދުވެގެން ގޮސްފި ހާލަތެއްގަ؟ އެ ފުރަތަމަ ސުވާލަކަށް. ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު މި ކޮށްލާ ހިތްވަނީ މި ހަރަދު ކުޑަކުރުމުގެ ބައެއް ފިޔަވަޅުތަކެއް އަޅުއްވާ ވާހަކަ. ދެން ހަމަ މާލީ ވަޒީރު މިވަގުތު މި ބައްދަލުވުމުގަ ނެތްކަމުގައި ވިޔަސް ހަމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ މި ކޮމިޓީގެ ފަރާތުން ވެސް ކޮންމެސް ވަރެއްގެ މަޝްވަރާތަކެއް ކުރެވިގެން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތަކެއް ވެސް އެޅިގެން ދާނީ. ދާއިރު މިހާރު ވަކި ދާއިރާތަކެއް ކަނޑައަޅުއްވާފަ ހުރިކަން ފާހަގަކުރެއްވީމަ، ކޮބާތޯ ވަކި ދާއިރާތަކެއް ގޮތުގަ މިހާރު ސަރުކާރުން މި ބަލާ ދާއިރާތަކީ ހަރަދު ކުޑަ ކުރުމަށްޓަކާ އަދި އަޅާ މުހިއްމު ފިޔަވަޅުތަކީ ކޮބާތޯ އިތުރަށް މި މާލީ ވަޒީރު ކުރީ ދުވަހުގެ ޕްރެސް ކޮންފަރެންސްގަ ފާހަގަކުރެއްވި ކަންކަމުގެ އިތުރަށް މައުލޫމާތެއް ދެވިދާނެތޯ؟ އާދެ، ޝުކުރިއްޔާ. ފުރަތަމަ ދެވަނަ ސުވާލަށް އަޅުން ޖަވާބެއް އަރުވާނެ. އޭގެ ފަހުން ފުރަތަމަ ސުވާލަށް އިކޮނޮމިކް މިނިސްޓަރަށް އަޅުން ފުރުސަތު އަރުވާނެ. ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން ދައުލަތުން ޚާއްޞަ ގޮތެއްގަ ޚަރަދު ކުޑަކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ ގޮތުން އަޅުމެން ކޮމިޓީން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އަޅުމެންނަށް އެބަ ކުރެވެމުން އެބަ ގެންދޭ. ދެން ތި ވިދާޅުވިހެން މާލީ ވަޒީރު އެކަންކަން ހާމަ ކުރައްވަމުން އެ ގެންދަވަނީ މި މާލީ ވަޒީރުގެ ނޫސް ކޮންފަރެންސްގަ ވިދާޅުވެފަ ވޭ، ޚާއްޞަ ގޮތެއްގަ ބޭރަށް ކުރާ ދަތުރުތައް ކޮންމެހެން ޒަރޫރީ ހާލަތެއްގަ ނޫނިއްޔާ ކުރަންޖެހޭ ދަތުރުތައް ފިޔަވާ އެހެން ދަތުރުތައް މިވަގުތަށް ހުއްޓާލުން، މަޑުޖައްސާލުން އެއީ އަޅުމެން ކުރާނެ އެއްކަންތައް. އަދި އޭގެ އިތުރުން ބައެއް ޕްރޮޖެކްޓްތައް އައިޑެންޓިފައި ކުރެވޭ ބައެއް ޕްރޮޖެކްޓްތައް ތަންކޮޅެއް މުއްދަތު އިތުރުކޮށްލުން އެއީވެސް ހުއްޓާލުމެއް ނޫން. މުއްދަތު އިތުރުކޮށްލުން އެވެސް އަޅުމެން ކުރާނެ ކަންތައްތަކެއް ގޮތުގަ. ދެން ހަމަ ނިއުޅެމުން ދާވަރަކަށް އަޅުމެން އިރާދަކުރެއްވިއްޔާ އެ މައުލޫމާތުތައް ހަމަ ހާމަކުރަމުން ގެންދާނަން އަޅުމެން މަޝްވަރާ ކުރިއަށް ދާ ގޮތަކަށް ބަލާފަ. އަޅުމެން ޚަރަދު ކުޑަކުރުމުގަވެސް އަޅުމެން އެންމެ ބޮޑަށް ބަލަނީ، ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ބޮޑަށް އިސްކަން ދެއްވަނީ އާންމު ދިރިއުޅުމަށް ބުރޫ ނާރާނެ ގޮތަށް، ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ބުރޫ ނާރާނެ ގޮތަށް ކަންކަން ބައްޓަން ކުރައްވައިގެން ޚަރަދު ކުޑަކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވުން. އެހެންވީމަ އެއީ އަޅުމެންގެ އެންމެ ފުރަތަމަ ޕްރިއޯރިޓީއަކީ. މިކަންކަން އެންމެ އިސްކަންދޭ ކަމަކީ އެއީ ރައީސްގެ ސިޔާސަތު. އެ ސިޔާސަތުގެ ދަށުން ކަންކަން ކުރިއަށް ގެންދެވުން ޚަރަދު ކުޑަކުރުމުގެ ކަންތައް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ މަޝްވަރާތައް ކުރިއަށް ދާ ގޮތުން މި އެ އިތުރު ތަފްސީލްތައް އަޅުމެން ނިއުޅާނެ ވާހަކަ ދަންނަވާލަން. މިނިސްޓަރ ސައީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ސުއެސް ކެނަލް އަދި އިތުރު މުދާ އުފުލާ ކޮރިޑޯތައް ވެސް އެބަހުރި ހަމަ އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން ދިރާސާ ކުރަން ޖެހޭ. މި ހަނގުރާމައެއް ހިނގަމުން ދާއިރުގަ ކޮންމެ ކަހަލަ ސިނާރިއޯއެއް ވެސް އައިސްފާނެ. އެހެންވީމަ، މި ފުރަތަމަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ ހަމަ ހުރިހާ މި ވައްތަރެއްގެ އިމްޕެކްޓެއް އެކްސްޕެކްޓް ނުކުރާ ކަމެއް ވިޔަސް، ދިވެހިރާއްޖޭގެ މަސްލަހަތު، ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ މުދާ އަދި ބާވަތްތައް. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ތެލާ، ގޭސް އަދި ހަނޑޫ ހަކުރު ފުށް މި އަސާސީ ބާވަތްތައް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި އެއީ ދެން އެންމެ ބޭސިކް އިނގޭތޯ. އޭގެ އިތުރަށް މި ކޮންސްޓްރަކްޝަން މެޓީރިއަލް އަދިވެސް އެހެން ސިނާއަތްތަކަށް ބޭނުންވާ އެކި އެކި ބާވަތްތަކުގެ އައިޓަމްތައް ގެނެވޭނެ. އެއްވެސް ކޮންމެ ސިނާރިއޯއެއް އަޔަސް، އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ އެންމެ ރަނގަޅަކަށް ކުރުން. އެއީ މިއަދު 2026 ވަނަ އަހަރު މީގެ ކުރިއާ ހިލާފަށް މިހާރު އަޅުގަނޑުމެންނަށް އެބަހުރި މި ކުރީގަ މިސާލަކަށް މި އެންމެ ކުރީ ޒަމާނުގަ ކަމެއް ދިމާވީމަ ނެތް އިތުރު ފުރުސަތުތައް އެބަހުރި މިހާރު. މިސާލަކަށް ވިޔަފާރީގެ ގުޅުން، މި ވިޔަފާރިއާ ވިޔަފާރިއާ ދޭތެރޭގަ އޮންނަ ގުޅުމުން ފެށިގެން ގޮސް ދޭދޭ ގައުމުތަކާ ދެމެދުވެސް ވަރަށް ބޮޑެތި ބާޒާރުތަކާ އެއްކޮށް ގުޅުން އުފެދިފަ އޮތީ. އަދި ދުނިޔޭގެ އޭވިއޭޝަން ނެޓްވޯކް މިސާލަކަށް މިޑްލް އީސްޓުގަ އުޅޭ ޓެންޝަން އަދި މިހެން އޮތަސް އެއީ ދެން އެންމެ ބޮޑު އުނދަގުލަކީ. އިނގޭތޯ ރާއްޖޭގެ އެންމެ ބޮޑު ކަނެކްޓިވިޓީއެއް މި އޮންނަނީ މެދުއިރުމަތިން. ހަމަ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ޕޮޕިއުލާ ހަބްސްތައް މިހިރީ ހަމަ މެދުއިރުމަތީގަ ޔޫރަޕާ މި ގުޅުވަދޭ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޓުއަރިޒަމްގެ ސޯސް މާކެޓްތަކާ ގުޅުވަދޭ އެންމެ ވަރުގަދަ މި އެއާލައިންތައް މި އޮޕަރޭޓް ކުރަނީ މިޑްލް އީސްޓުން. ދެން އެއާ ގިނަ ފަހަރަށް ގުޅިފަ މި ހުންނަނީ ސީ ލޭންޑްގެ އޮޕަރޭޝަންތައް ވެސް. އެހެން ނަމަވެސް، މިސާލަކަށް އަޅުގަނޑު ހަމަ މިސާލެއް ދޭން ވެގެން، މި އަޅުގަނޑު ކުރީ ދުވަހެއްގެސް ދެންނެވިން، އިންޑިއާއާ އެކުގަ އަޅުގަނޑުމެންނަށް މި ތާ ކައިރީގަ މިހާރުވެސް ހަމަ ވަރަށް ގިނަ މުދާ އެކްސްޗޭންޖް އެބަ ކުރިއަށް ގެންދެވޭ. އަދި އޭގެ އިތުރަށް އެއީ ދުނިޔޭގެ އެންމެ ބޮޑު އެއް ބާޒާރު. ދެން ހަމަ އެއާ އެއްކޮށް ޗައިނާއާ އެކުގަ އަޅުގަނޑުމެންނަށް މިއޮތީ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް ވެސް ގާއިމް ކުރެވިފައި. ދެން މިހެން އަޅުގަނޑު ކުރީ ދުވަހު ދެންނެވީމަ ބައެއް ބޭފުޅުން ހުރި ބައެއް ކޮމެންޓްރީތައް އަޅުގަނޑު ވެސް ބަލާލިން. އަޅުގަނޑު އެހެން ބުނިއިރު ނޭނގެނީހޭ ފްރެއިޓް އަގު ބޮޑުވާނެކަން ޗައިނާއިން މުދާ ގެންނައިރު. އަޅުގަނޑުމެންނަށް އެނގޭ އެކަން. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ސަވައިވަލްއަށް ކުރާ މަސައްކަތްތަކުގަ އަޅުގަނޑަށް ހީވަނީ މި ޓްރާންސްޕޯޓް ކޯސްޓް، މި ފްރެއިޓް އަގު، އިންޝުއަރެންސް ޕްރީމިއަމް، މި ހުރިހާ އެއްޗިހިތަކެއް ވެސް ހަމަ އަޅުގަނޑުމެން ކޮންސިޑަރޭޝަން ދީގެން ފަސޭހަ ގޮތަކަށް ތަންކޮޅެއް އީޒް ކޮށްގެން މި އެންމެ ޝޯޓެސްޓް ކޮރިޑޯއިން މި މުދާ ގެނެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސަން މި ޖެހެނީ. އެގޮތަށް ހަމަޖައްސާއިރުގަ މި އާދަޔާ ހިލާފް ބޮޑެތި ބެރިއާސްތައް ނެތިކޮށްލާފަ މި އޮންނަނީ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ތެރެއިން. އިނގޭތޯ؟ އެހެން ވެއްޖިއްޔާ، އާދައިގެ ދެ މާކެޓަކާ މިނިވަން ވިޔަފާރީގެ ކޮރިޑޯއެއް އެސްޓަބްލިޝް ކުރެވިފަ އޮތް ދެ ގައުމަކާ ދޭތެރޭގަ ކުރަންޖެހޭ މަސައްކަތް އެތައް ގުނައެއް މިނިވަންވެފަ ކުޑަވާނެ. ދެން ކަންދިމާވި ގޮތުން ހަމަ ދުނިޔޭގެ އެންމެ ބޮޑު ބާޒާރު އެއީ ޗައިނާއަކީ. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާލަން ފަސޭހަޔަކަށް އިރުއިރުކޮޅަށް ޗައިނާއޭ ދަންނަވަނީކީ ނޫން މީ. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް އިންޑިއާއޭ ދަންނަވަނީކީ ވެސް ނޫން. މި ގައުމުތަކަކީ އަޅުގަނޑުމެންނަށް ހުރި ފޭވަރަބަލް، ވަރަށް ގާތުން މަސައްކަތް ކުރެވޭ ދުނިޔޭގެ އެންމެ ބޮޑު ދެ ބާޒާރު. އިނގޭތޯ؟ ދެން އެއާ އެކުގަ އަޅުގަނޑުމެން މީގެ ކުރީގަ މި ހަމަ މީގެ ކުރިން ވެސް މުދާ ގެނައި އިންޑޮނޭޝިއާއިން ވެސް. މުދާ ގެނައި ތައިލެންޑުން ވެސް، މެލޭޝިއާއިން ވެސް، ވިއެޓްނާމުން ވެސް ކޮންމެސް ވަރަކަށް. އެހެންނަމަވެސް މި ޑީޕަ ކޮމާޝަލް ކަނެކްޝަންސްތަކެއް އެ ގައުމު ދޭތެރެއަކު ނެތް ލިޔެކިޔުމުން އުފެއްދިފައެއް. އިނގޭތޯ؟ އެ އަންޑަސްޓޭންޑިން އެބައޮތް. އެހެންނަމަވެސް ވަރަށް ޑެލިބަރޭޓްކޮށް މިވަގުތު އަޅުގަނޑުމެން ފޮރިން މިނިސްޓްރީއާ އެއްކޮށް މި ކުރާ މަސައްކަތަކީ، ފޮރިން މިނިސްޓްރީން ކުރައްވާ މަސައްކަތަކީ، މި އުފެދުނު ކްރައިސިސްގަ އަޅުގަނޑުމެން އަވަސް އޮޕޮޗުނިޓީއެއް ހޯދައިގެން އެކަން ކުރުން. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދެންނެވިން ހުރިހާ ކަހަލަ ސިނާރިއޯއަކަށޭ. މިސާލަކަށް އިއްޔެގަ މި ޗެއާ އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދެއްކި އެއް ސިނާރިއޯއަކީ އަޅުގަނޑުމެން ބައެއް ކަހަލަ މުދާ މި ޓެސްޓަށް ވެސް އެބަ ޖެހޭ ގެންނަން. ވަކި އިތުރު ގޯސް ސިނާރިއޯއެއް ނަޔަސް. އިނގޭތޯ؟ އެހެންވީމަ، މި ޔަގީން ކުރައްވާ އެއްކަމެއް، ރާއްޖެއިން މީގެން އެއްވެސް ބާވަތެއްގެ މުދާ ހުސްވިޔަ ނުދީ، މުދަލުގެ ކަށަވަރުކަން ގާއިމުކުރުން، އަސާސީ މުދަލުގެ ކަށަވަރުކަން ގާއިމުކުރުމަކީ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ އެންމެ އިސް ކަންތައް، އެންމެ އިސްކަން ދެއްވާ ކަންތައް އެއީ. އެހެންވީމަ، ސުއޭސް ކެނަލް ބަންދުކޮށްގެން، އެއީ މި ހޮރްމޫޒް ކަނޑުއޮޅީގެ އިތުރަށް ބަންދުކޮށްގެން އައިސްފާނެ އިމްޕެކްޓަށް ވެސް އެ ސިނާރިއޯއެއް ވެސް އަޅުގަނޑުމެން ކޮންސިޑަރޭޝަން އެބަ ދެން. ދެން އެއަށްވުރެ ނެރޯ ކޮށްގެން އެކި އެކި އަޅުގަނޑުމެންގެ ޝިޕިން ޕާޓްނަރުންނާ އެއްކޮށް ނުވަތަ ސޯސް މާކެޓްތަކާ އެއްކޮށް ވާހަކަ ދައްކައިގެން އުފައްދާ އިތުރު މީގެ މި ތަންކޮޅެއް ޑީޓެއިލް މަސައްކަތްތަކެއް ފޮރިން މިނިސްޓަރ އެ ޗެއާ އެދިވަޑައިގެންފަ އެބައޮތް އަޅުގަނޑުމެންގެ ދެން އޮންނަ ސެޝަންއަކަށް ގެނެސްގެން އެއަށް އިތުރު މަސައްކަތްތަކެއް ކުރަން. ދެން އެއަށް ހަމައެކަނި މިވަގުތު އަޅުގަނޑު ދަންނަވާލަނީ ސަރުކާރުގެ މިކަމާ ގުޅޭ ހުރިހާ އޭޖެންސީސްތަކާ އެއްކޮށް މި މަސައްކަތް އެބަ ކުރަން އަޅުގަނޑުމެން. ވަރަށް އަވަހަށް އެ ކަންތައްތައް އަޅުގަނޑުމެން ހާމަކުރާނަން. ދެން އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ރާއްޖެ ޓީވީން ޝައިހާން. ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައޮތް. ދެން އަޅުގަނޑު ފުރަތަމަ ސުވާލު މި ފޮރިން މިނިސްޓަރާ ކޮށްލާނަން. މި ކުރިން ދިޔަ ދެ ބައްދަލުވުމުގައި ވަޒީރު ފާހަގަކުރެއްވި ހަނގުރާމަޔާ ގުޅިގެން މި ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ބޭނުން ކުރުމުގެ ހުއްދަޔަކަށް މި އެދުނޭ. ދިވެހި ސަރުކާރުން އެކަން ރިޖެކްޓް ކުރީ. އެހެންނަމަވެސް، ވަޒީރު ވިދާޅެއް ނުވެވޭ މި ކޮން ގައުމެއް ކަމެއް ވައިގެ ސަރަހައްދު ބޭނުން ކުރުމުގެ ހުއްދައަށް އެދުނީ. މީގަ ފާހަގަވޭ މި ވައިގެ ސަރަހައްދު ބޭނުން ކުރުމުގެ ހުއްދައަށް އެދޭއިރު، މި ހުއްދަ ދޭން ނިންމިޔަސް، ހުއްދަ ނުދޭން ނިންމިޔަސް، މިފަދަ ނިންމުމެއް ނިންމާނީ ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވި، ޚާއްޞަކޮށް ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކަށް މިކަމުގެ މައުލޫމާތު ފޯރުކޮށްދެވިގެން ކަމަށް ގަބޫލު ކުރެވެނީ. މި ކިހިނަކުން ނިންމެވި، ވަޒީރު ފާހަގަކުރެއްވި ރިޖެކްޓް ކުރެއްވި. ރިޖެކްޓް ކުރަން ނިންމެވީ މި ކޮން ކަހަލަ މަޝްވަރާތަކެއް ކުރެވިގެންތޯ މިހެން މި ދެންނެވީ؟ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސުވާލު ކުރެއްވީމަ ރައީސް ވިދާޅުވީ އެކަމުގެ މައުލޫމާތެއް މަނިކުފާނަށް ލިބިވަޑައިގެންފަ ނެތްކަމަށް. ކޮން ގައުމެއްކަމާ، އެ ގައުމުގެ މައުލޫމާތާ، އެ ގައުމުގެ ނަން އެ މަނިކުފާނާ ހަމަޔަށް އައިސްފަ ނެތްކަމަށް. ވަޒީރުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ ކޮންމެ ކަމެއްގަ ރައީސްގެ ލަފާފުޅާ މަޝްވަރާޔާ އިރުޝާދާ މި ހުރިހާ ކަމެއް ހޯއްދަވައިގެން ކަންކަން ކުރައްވާއިރު، ކީއްވެގެންތޯއޭ މިފަދަ ނިންމުމެއް ނިންމިއިރު ރައީސާ ހަމަޔަށް އެ މައުލޫމާތު މި ހިއްސާކޮށްފަ ނެތީ؟ ވަޒީރުންނަށް ކަމާ، ހާއްސަކޮށް ފޮރިން މިނިސްޓްރީއާ ދެން ވެސް ކަމާ ގުޅުންހުރި މި ވުޒާރާތަކަށް މި އަމިއްލަފުޅަށް މިފަދަ ނިންމުމެއް ނިންމުމުގެ ފުރުސަތު އެބައޮތްތޯއޭ؟ ކީއްވެގެންތޯއޭ ރައީސާ ހަމަޔަށް އެ މައުލޫމާތު ގޮއްސަ ނެތީ؟ އިނގޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ޚަރަދު ކުޑަކުރުމުގެ ވާހަކަ މި ފާހަގަކުރޭ މި ކޮންމެ ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަވެސް. އެހެންނަމަވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި އެކަށީގެންވާ ފިޔަވަޅުތަކެއް މި އެއްވެސް ވަރަކަށް ސަރުކާރަކަށް ބުނެއެއް ނުދެވޭ. މި އިއްޔެގަ މި ފިނޭންސް މިނިސްޓްރީ ނެރުނު ރިޕޯޓެއްގަ އެބައޮތް ފާހަގަކޮށްފަ މި ތަރައްގީގެ މަޝްރޫއުތަކަށް މި ކުރާ ޚަރަދު މި އަހަރުގެ މިހާތަނަށް މިދިޔަ އަހަރަށްވުރެ މި ބޮޑުތަނުން ދަށްވެފަ އޮތްކަމަށް. އެހެންނަމަވެސް، ރައީސްގެ ބައްދަލުވުމުގަ ރައީސް ވެސް ވިދާޅުވި އަދި ސަރުކާރުން ވެސް ހާމަކުރަމުންދަނީ އެއްވެސް ޕްރޮޖެކްޓެއް ހުއްޓައެއް ނުލާނަމޭ، އެއްވެސް ޕްރޮޖެކްޓަކަށް މަޑުޖެހުމެއް ނާންނާނަމޭ. ނެރޭ ރިޕޯޓަކުން އެކަމެއް ނުފެނޭ. މި ފާހަގަކުރި ގޮތަށް ތަރައްގީގެ މަޝްރޫއުތަކަށް ކުރާ ހަރަދު މި ކުޑަކަމަށް މިއޮތީ ފާހަގަވާން. ފިނޭންސް މިނިސްޓްރީން ނެރުނު ރިޕޯޓެއްގެ ވާހަކަ. ދެން އަޅުމެންނަށް ފާހަގަކުރެވެނީ އެއާ އެއްކޮށް މި ސަރުކާރުން މުވައްޒަފުންނަށް މުސާރަ ދިނުމާ ދައުލަތް ހިންގުމަށް ކުރާ ހަރަދު އިތުރުކަން. މުވައްޒަފުންނަށް މުސާރަ ދޭން ކުރާ ހަރަދު ހަމަ މި ދަނީ އެއްދުވަހުން އަނެއްދުވަހަކަށް އިތުރުވަމުން ދާކަން ފާހަގަކުރެވެނީ. އަދިވެސް މި ފިޔަވަޅުތައް، މި ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތަކެއް އަޅާކަމަށް ސަރުކާރުން ބުނި ނަމަވެސް، ވަރަށް ގިނަ މުވައްޒަފުން އެބަ ނަގާ ސަރުކާރު ކުންފުނިތަކަށް. އަޅުމެންނަށް އިއްޔެ އަޑުއިވިގެން ދިޔަ އެމްޓީސީސީން 1000 މުވައްޒަފުންނަށްވުރެ ގިނަ މުވައްޒަފުން ނަގަން އިއުލާން ކުރި. ކަސްޓަމްސުން 40އަށްވުރެ ގިނަ މުވައްޒަފުން ނަގަން އިއުލާން ކޮށްފި. މުއްދަތަކީ 4 ދުވަސް، ކުރިއަށް އޮތީ، ކުރިމައްޗަށް އޮތީ ކައުންސިލް އިންތިޚާބު. އެހެންމަ މިގޮތަށް ސަރުކާރުން މި ހަރަދު ކުޑަކުރާ ވާހަކަ ދައްކާފަ، ފިޔަވަޅުތަކެއް އަޅާކަމެއް ދައްކާފަ، ސަރުކާރުގެ ހަރަދު ކުޑަކުރެވޭ މަންޒަރެއް ނުވެ ފެނޭ. މުވައްޒަފުން އިންތިހާޔަށް ނަގަނީ އެކި އެކި ކުންފުނިތަކުން. މި ފާހަގަކުރި އަޅުމެންނަށް މި ފަހުން މި ފެނުނު ކުންފުނިތަކެއްގެ ވާހަކަ އެމްޓީސީސީން މިސާލަކަށް 1000އަށްވުރެ ގިނަ މުވައްޒަފުން ނަގަން އިއުލާން ކޮށްފައި. އެހެންމަ ކިހިނަކުންތޯ އެ ހަރަދު ކުޑަކުރާ ވާހަކަ ތި ދައްކަވަނީ؟ މި ހަރަދު ކުޑަ ކުރަން ދައުލަތުން އަޅާ އެކަށީގެންވާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ ހާއްސަކޮށް އިންތިހާބާ ދިމާކޮށް މުވައްޒަފުން ނެގުމާ، މި މުވައްޒަފުންނަށް މުސާރަ ދިނުމަށް ކުރާ ހަރަދު މަޑުޖައްސާލާ މި ދަނޑިވަޅުގަ ހަރަދު ކުޑަކުރުމަށްޓަކާ އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އަޅާކަމަށް ތި ވިދާޅުވަނީ ކިހިނެއްތޯ؟ އެ ރައްޔިތުންނަކަށް މި މަންޒަރެއް ސާފެއް ނުވޭ. ސަރުކާރުން ހަރަދު ކުޑަކުރުމަށް ފިޔަވަޅުތަކެއް އަޅާ ވާހަކަ ދެއްކިޔަސް އަނެއްކޮޅުން ރައްޔިތުންނަށް ފެންނަނީ ހަމަ އިންތިހާޔަށް ކުންފުނިތަކުން މުވައްޒަފުން ނަގައިގެން ހަމަ ބޮޑު ހަރަދެއް ދައުލަތުން ކުރަމުން ދާކަށް. އެހެންމަ ކިހިނަކުންތޯ ތި ފާހަގަކުރަނީ ރައްޔިތުންނަށް ފިނޭންސް މިނިސްޓްރީން ނެރޭ ރިޕޯޓަކާ، ސަރުކާރުން ދައްކާ ވާހަކަޔަކާ، އަމަލަކާ އެއްވެސް ވަރަކަށް ދިމާނުވާ މަންޒަރު ފެންނާތީ މި ވާހަކަ މި ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ، އަޅުން ފުރަތަމަ ސުވާލަށް ދަންނަވާލާނަން. ސަރުކާރުން ޚާއްޞަކޮށް މުހިއްމު ޚާރިޖީ ކަންތައްތަކުގަ ވަރަށް މުހިއްމު ސިޔާސަތުތަކެއް ގެންގުޅޭ. އޭގެ ތެރެއިން ރައީސް ވެސް އެވަނީ އެ ސިޔާސަތު އެމަނިކުފާނުގެ ނޫސް ކޮންފަރެންސްގަ ވިދާޅުވެދެއްވާފަ، ދިވެހިރާއްޖޭގެ ވައިގެ ސަރަހައްދު ހަނގުރާމައިގެ ބޭނުމަށް އެއްވެސް ފަރާތަކަށް، އަދި އޭގެ އިތުރު ކަނޑުގެ ސަރަހައްދު ވެސް، ރާއްޖޭގެ ސަރަހައްދުގެ އެއްވެސް ބައެއް ބޭނުން ކުރުމުގެ ފުރުސަތެއް ނުދެއްވާނެކަން ވަރަށް ސާފު އިބާރާތުން އެމަނިކުފާނު ވަނީ ވިދާޅުވެދެއްވާފަ. އެއީ ދިވެހި ދައުލަތުގެ، ދިވެހި ސަރުކާރުން ކަނޑައަޅާފައި ސިޔާސަތު. އެހެން އެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ދައުލަތުގެ އިދާރާތަކުން، ފޮރިން މިނިސްޓްރީން ޚާއްޞަ ގޮތެއްގަ އެ މަސައްކަތްތައް ކުރަމުން ދާ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވާލީ. އަދި ވަކި ގައުމެއްގެ ވާހަކަ އަޅުމެން ނުދަންނަވަނީ، ދޭދޭ ގައުމުތަކުގެ ގުޅުންތަކީ ވަރަށް ހައްސާސީކޮށް، އަބަދުވެސް ހުރިހާ ގައުމުތަކުން ވެސް ބަލަހައްޓާ ކަންތައްތަކަކަށް ވާތީއާ ވެސް އެއްކޮށް. އެހެންމަ މި އެ ހާމަކުރަން ޖެހޭ ހިސާބަށް ދިޔައިމަ ހާމަކުރެވޭ މައުލޫމާތުތައް އަޅުމެން ހާމަކުރަމުން ގެންދާނަން. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ މައުލޫމާތު ހާމަކުރުމަކުން އެއީކީ ތިބޭފުޅުން ޚާއްޞަ ގޮތެއްގަ ކޮންމެސް ގޯސް ނިޔަތެއްގަ ބޭނުން ކުރުން ފިޔަވާ އިތުރު ކަމެއް ކުރައްވާނެ ހެނެއް ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. އެހެންވީމަ، ސިޔާސަތު ޚާއްޞަ ގޮތެއްގަ ތަންފީޒު ކުރުމުގެ މަސައްކަތްތަކެއް ކުރެވެމުންދަނީ. އެ ސިޔާސަތު މިހާރު ވެސް ތަންފީޒު ކުރުމުގަ ތަފާތެއް ނެތް. އިނގޭތޯ؟ ފޮރިން މިނިސްޓްރީން އޭރުގަ އަޅުގަނޑު ދެންނެވި ވާހަކަޔާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ވާހަކަފުޅަށް ބަލާއިރު ގޮސް އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ފުރަތަމަ ސުވާލުގެ ޖަވާބެއްގެ ގޮތުން. ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ފުރަތަމަ މިނިސްޓަރ އަމީނަށް. މި އަޅުގަނޑު ހަމަ މި ފުރަތަމަ ސުވާލާ ގުޅޭ ބައެއްގެ ކުޑަ އެއްޗެއް ސާފުކޮށްދޭނެ އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ ވައިގެ ސަރަހައްދުގެ ވާހަކަ، މި ހަނގުރާމަމަތީ ކަންތައްތަކަށް ބޭނުންކުރުމުގެ ވާހަކަ ލިޔާއިރުގަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ނޫސްވެރިންގެ ވެސް އޮބޭ ޒިންމާއެއް ރަނގަޅު މައުލޫމާތު އޮޅުން ފިލުވައިގެން އެ ހަބަރުތައް ގެނެ. ބައެއް ނޫސްތަކުގަ މިހާތަނަށް ލިޔެފަ ހުރި ބައެއް ހެޑްލައިނަށް ބަލާލާފަ އަޅުގަނޑު އަދި ދެންމެ ތި ކުރެއްވި ސުވާލާ ވެސް ގުޅިގެން މި އެއްޗެއް ދަންނަވާލަން ބޭނުން. އިނގޭތޯ؟ މި އަޅުގަނޑުމެންގެ ވައިގެ ސަރަހައްދުގަ ހަމަ ދެންމެ ފޮރިން މިނިސްޓަރ ވިދާޅުވިހެން ހަނގުރާމަމަތީގެ އެއްވެސް ކަމަކަށް ހުއްދަ ދީފައެއް ނެތް. އެކަމަކު، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވަން ޖެހޭ އެއްކަމަކީ، ސޮވަރިން އެއާސްޕޭސްއާ ފްލައިޓް އިންފޮމޭޝަން ރީޖަންއާ މި ދެ ސަރަހައްދެއް ކަނޑައެޅިފަ އޮންނަ. ޗިކާގޯ ކޮންވެންޝަންގެ ދަށުން އެފްއައިއާރް ނޫނީ ފްލައިޓް އިންފޮމޭޝަން ރީޖަންސް މި އެއާ ޓްރެފިކް މެނޭޖްމަންޓް ބޭނުމަށްޓަކާ މި ބަލަހައްޓާނެ. އެކަމަކު، އެއީ ކޮންމެހެންނެއް އެ ފްލައިޓް އިންފޮމޭޝަން ރީޖަނުން ދަތުރުކުރާ މި އުޅަނދުތަކަށް ހަނގުރާމަމަތީ އުޅަނދެއްކަމުގަ ވިޔަސް މި ކާގޯ ކެރިއާ ވިޔަސް އަދި ޕެސެންޖަ ކެރިއާ ވިޔަސް ހުއްދަ ދޭކަށް ނުޖެހޭނެ. ހަމަ ޖަސްޓް ފޯ އިންފޮމޭޝަންއަށް އެ ގައުމުތަކުގެ އެއީ އިންޓަރނޭޝަނަލް އެއާ ސްޕޭސް. އިނގޭތޯ؟ އިންޓަރނޭޝަނަލް އެއާ ސްޕޭސް ބަހާލާފަ އޮންނާނީ މި އެކި ގައުމުތަކުގެ އެރޮނޮޓިކަލް އިންފޮމޭޝަންސް ދޭ ގޮތަށް. އެއީ ތިބޭފުޅުންގެ ބައެއް އާޓިކަލްތަކުގަ ތިބޭފުޅުންނަށް އޮޅުން އަރާގެން އުޅޭ އެއްޗަކީ. އެހެންވެ އަޅުގަނޑުމެންގެ ސޮވެރިން އެއާ ސްޕޭސް ނުދޭ ވާހަކަ ރައީސް ވެސް އެ ވިދާޅުވެފަ އޮތީ، ފޮރިން މިނިސްޓަރ ވެސް ވިދާޅުވެފަ އޮތީ. އަޅުގަނޑުމެންގެ ސޮވެރިން އެއާ ސްޕޭސްއަކު އެއްވެސް ކަމެއް މި ހަނގުރާމަތީ އެއްވެސް ކަމެއް ހިނގާފައެއް ނޯންނާނެ. އިނގޭތޯ؟ އަދި ހުއްދައެއް ދެވިފައެއް ވެސް ނެތް. އެހެންވީމަ މި އެފްއައިއާރާ ސޮވެރިން އެއާ ސްޕޭސްއާ މި ދެ ބައުންޑްރީއެއް ހިމެނޭ އެއްޗެއްކަން ވިސްނާވަޑައިގަންނަވައިގެން އޭގެ މައުލޫމާތު އޮޅުންފިލުއްވައިގެން މި އާޓިކަލްތައް ލިޔުއްވީމަ ތީ އޮޅުން އަރާ އޮޅުން އެރުންތައް އަޅުގަނޑަށް ހީވަނީ ޕަބްލިކަށް ވެސް ސާފުވެވަޑައިގަންނަވާނެ. އަޅުގަނޑު ހަމަ އެ ވާހަކަ ދަންނަވާލަން ބޭނުން. މިނިސްޓަރ ސައީދު. މި ދެން މިނިސްޓަރ ޒަމީރު މިއަދު މި ވަގުތު ވަޑައިން ނެތަސް، ނެތް. އެހެން ނަމަވެސް، އަޅުގަނޑު މިނިސްޓަރ މި ޗެއާ ދެން ތިޔަ ވިދާޅުވި އެއްޗެއް ދަންނަވާލާނަން. މީގަ އަޅުގަނޑަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތް ފިނޭންސް މިނިސްޓްރީން މިނިސްޓަރ މި ގެންދަވާ ކޮންމެ ހަރަދެއް އެ ކުރައްވަނީ ބަޖެޓުގެ ތެރެއިން ބަޖެޓުގެ ޖެހިފަހުރި ފައިސާ، ބަޖެޓުގެ ޖެހިފަހުރި ކަންތައްތައް. ދެން މީގެ ރާއްޖެ ޓީވީން މި ހަމަ ތި ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން މީގެ ކުރިޔާ ހިލާފަށް މިހާރު މަސައްކަތް ކުރެވެނީ ބަޖެޓުގެ ޖަހައިގެން. ބަޖެޓްރީ މި ސްޕޭސްގެ މި ޖާގަ ނުލިބޭ އެއްވެސް ކަހަލަ މަޝްރޫއެއް ކުރިޔަކަށް ނުދާނެ. އިނގޭތޯ؟ އެއީ އެހެން ނަމަވެސް މީގެ ކުރީ ސަރުކާރުން އެކަންކަން އެގޮތަކަށް ނޫން ކަންކަން ކޮށްފަ ހުރީކީ. އިނގޭތޯ؟ މި އެއީ އެއްކަމަކަށް ފާހަގަކޮށްލަން. ދެން ރާއްޖެ ޓީވީމަ ހަމަ އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް މި ދަންނަވާލީ މީގެ ކުރީ ސަރުކާރެއް. އިނގޭތޯ؟ މި އެކަން ޔަގީން ކުރައްވާ. ދެން ހަރަދު ކުޑަކުރުމުގެ އެމްޓީސީސީ ވާހަކަ ވިދާޅުވެފަ އޮތީމަ، އެމްޓީސީސީއަކީ ވަކި ބޯޑެއް ކަނޑައެޅިފަ އޮންނަ، ވަކި މި މެނޭޖްމަންޓް މިނިވަންކަމެއް އޮންނަ ބައެއް. އެހެންވީމަ އެމްޓީސީސީ ބިހާފުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާކަށް ނެތީ މިވަގުތަކު. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ، ބަޖެޓަރީ ސްޕޭސް ލިބިގެން ރާއްޖޭގެ ކަންކޮޅުތަކުގެ އެމްޓީސީސީން ވަރަށް ގިނަ އަދަދެއްގެ މަސައްކަތްތައް އެބަ ކުރޭ. ވަރަށް ގިނަ އަދަދެއްގެ އުމްރާނީ މަސައްކަތްތައް. ރާއްޖޭގެ ކަންކޮޅުތަކަށް އަޅުގަނޑުމެން ދަތުރު ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ އާދަޔާ ހިލާފަށް ގިނަ އަދަދެއްގެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ދާތަން. ދެން ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ރައީސް އެއްކަމެއް ފާހަގަކުރެއްވި، ދިވެހިރާއްޖޭގެ އެއްވެސް ވިޔަފާރިވެރިޔަކަށް ވެސް، ރައްޔިތަކަށް ވެސް، ރަށަކަށް ވެސް، އަތޮޅަކަށް ވެސް ކަނޑައެޅިގެން ކުރިއަށްދާ މަޝްރޫއެއް ހުއްޓާނުލާ ކުރިއަށް ގެންދެވޭތޯ އެމަނިކުފާނު މަސައްކަތް ކުރައްވާނެ ވާހަކަ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވަޒީރުން ރެޔާ ދުވާލު ކުންފުނިތަކާއެކުގަ މަސައްކަތް މި ކުރަނީ. އަދި ސަރުކާރުގެ ހުރިހާ އެޖެންސީތަކުން މަސައްކަތް މި ކުރަނީ ރާއްޖެއަށް މިކަމުގެ ސަބަބުން އަންނާނެ އިމްޕެކްޓްތައް ކުޑަކުރުމަށްޓަކާ، އިމްޕެކްޓެއް ނައިސް ވާނެ ހުރިހާ ގޮތެއް އަޅުގަނޑުމެން ކަށަވަރު ކުރުމަށްޓަކާ. އިނގޭތޯ؟ ދެން މިނިސްޓަރ އަމީން ވިދާޅުވި ގޮތަށް މީގެން އަޅުގަނޑުމެންނަށް ބަލާލަން މިޖެހެނީ ކޮބައިތޯ ލިބުނު ކުރިއެރުމަކީ. އަޅުގަނޑަށް ވަރަށް ޔަގީންކަމާއެކު އިރާދަކުރެއްވިއްޔާ މިއަދު ކުރިއެރުމެއް ގޮތުގަ ދަންނަވަން ކެރޭނެ އަސާސީ މުދަލަށް ނުޖެހި އިރާދަކުރެއްވިއްޔާ ރާއްޖެ ކުރިއަށް ދާނެކަން. އިނގޭތޯ؟ ހަނގުރާމައިގެ ސިނާރިއޯ ބަދަލުވެދާނެ އެކި ގޮތްގޮތަށް. ބަދަލުވެއްޖެ އަންނާނެ ދަތިތައް. އަގުވެސް މާކެޓުގައި އެބަ އުފެދޭ އިންޓަރނޭޝަނަލް ބާޒާރުގަ. މިސާލަކަށް ތެލުގެ އަގަކީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭ އެއްޗެއް ނޫން. މި އެއީ ދުނިޔޭގެ ބާޒާރުގަ ހަމަ ކޮންމެ ގައުމަކަށް ވެސް އަންނާނެ އިމްޕެކްޓްސް. އެހެންނަމަވެސް އެ އަންނަ އިމްޕެކްޓެއް ރައްޔިތުންނާ ހަމަޔަށް ޕާސް ކުރުމުގަ ދަތި ވީހާވެސް ބޮޑަށް ކުޑަކުރުމަށްޓަކާ އިސްކަން ދެއްވައޭ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ލަފާ އިރުޝާދު ވެސް ހޯދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން. އަޅުގަނޑުމެންގެ ރައީސަކީ ރައްޔިތުން އިންތިހާބު ކޮށްފަ ހުރި ރައީސް އެއީ. އެހެންވީމަ، އެއީ މި ތަންކޮޅެއް މަލާމާތުގެ ރާގަކަށް ތިބޭފުޅުން ވިދާޅުވިޔަސް އެކަން އޮންނަން ވާނެ ގޮތް އެއީ. ރައީސުލްޖުމްހޫރިއްޔާއަކީ ކޮމާންޑާ އިން ޗީފް އެއީ. ރާއްޖޭގެ ކަންތައްތައް މި ހަމަމަގަށް އަޅުވާ ކަންތައްތައް ކުރިއަށް ގެންދަން ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން އަޅުގަނޑުމެންނަކީ. މީ ސަރުކާރުތައް ހިނގާ ގޮތަކީ. އެހެންވީމަ އެ އުސޫލުން ލަފާފުޅު ވެސް، އިރުޝާދު ވެސް ހޯދައިގެން އަޅުގަނޑުމެން ކަންތައްތައް ގެންދާނެ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގައި މަޝްވަރާ ކުރާނެ. އަދި ކުންފުނިތަކުގެ ލެވަލްގައި އަޅުގަނޑުމެން މަޝްވަރާ ކުރަން. އަދި އޭގެ އިތުރަށް ރާއްޖޭގެ އެކި އެކި އެސޯސިއޭޝަންތަކުގެ ލެވަލްގައި މިސާލަކަށް އަޅުގަނޑު މިދެންނެވީ މަސީގެ ބޭފުޅުން އާދަޔާ ހިލާފަށް ހަމަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ އިނގޭތޯ. އެބޭފުޅުންގެ އެގްޒެކެޓިވް ކޮމިޓީ މަޓީން ވެސް އެބަ ކުރައްވާ. އަދި މަޓާޓޯ ފަދަ އޭޖެންސީތަކުން ވެސް އެބަ ކުރައްވާ. އަދި ވަރަށް ސަޕޯޓިވް މިފަދަ ހުރިހާ އެސޯސިއޭޝަންތަކެއް ވަރަށް ކަލެކްޓިވްލީ މި މަޝްވަރާ ކުރެވިގެން އިރާދަކުރެއްވިޔާ މި ކަންތައްތައް މިދަނީ. ދެން ފިނޭންސް މިނިސްޓަރގެ ބިހާފުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާކަށް ނޫން. އެހެންވެ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަތައް އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލާނަމޭ. ޝުކުރިއްޔާ. އާދެ. އަޅުމެ މި އަޅުން ފުރުސަތު އަރުވާނަން ދެން އަންނަ ރައުންޑެއްގަ އެ ވާހަކަ ދަންނަވަން. އަޅުން މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ދަ ޕްރެސުން އާމިނަތު މާޝާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ފަތުރުވެރިކަން ދަށަށް ގޮސްދާނެ ކަމަށް މި ލަފާ ކުރައްވާފަ މިއޮތީ މިހާރު ހިނގަމުންދާ ހަނގުރާމައިގެ ސިނާރިއޯތައް ބަދަލުވަމުންދާ ދިއުމާ ގުޅިގެން. ދެން ފަތުރުވެރިކަމަކީ މީ ދިވެހިރާއްޖޭގެ އިގްތިސޯދު ބަރޯސާވެފަ މި އޮންނަ ސިނާއަތް. ދެން މި ކިހާ ވަރަކަށްތޯ މިފަދަ ބަދަލުތަކެއް އައުމާ ގުޅިގެން ކްރައިސިސް ހެންޑްލް ކުރުމަށް މި ތައްޔާރުވެފަ މިއޮތީ؟ މިހެން މި ދަންނަވާލީ ކޮވިޑް ހާލަތުގަ ވެސް ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމުގެ ސިނާއަތަށް އިމްޕެކްޓްކޮށް، އެ ސިނާއަތުގެ ބައެއް ވިޔަފާރިތައް ބަންދުކޮށް، އަދި ވަރަށް ގިނަ ބޭފުޅުންގެ ވަޒީފާތައް ވެސް ގެއްލިގެން ދިޔަ. ދެން އޭރުގަ ވަރަށް ބޮޑަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހުނު އޭރުގެ ސަރުކާރުން މިފަދަ ފަރާތްތަކަށް. ސޯ، މިކަހަލަ ކްރައިސިސްއަކަށް ތައްޔާރުވެފަތޯ މިހާރުވެސް މިއޮތީ؟ ދެން ދެވަނަ ސުވާލަކީ، ރާއްޖޭގެ އުތުރާ ދެކުނުގެ ވައިގެ ބަނދަރެއް އެއާލައިން ހަބަކަށް ހަދަން މަސައްކަތް ކުރާކަން މީގެ ކުރިން ޓްރާންސްޕޯޓް މިނިސްޓަރ ފާހަގަކުރައްވާފަވޭ. މި އަވަށްޓެރި ލަންކާއިން ވެސް އެ މަސައްކަތް ފަށައިގެން ގަތަރާ އެމިރޭޓްސްއާ ވާހަކަ ދައްކާ އެ އެއާލައިންތަކުން ޝައުގުވެރިކަން ފާޅުކޮށްފައިވާކަން ފާހަގަކޮށްލަން. މި ދަނޑިވަޅުގަ ރާއްޖެއިން މި މަޝްވަރާ ކުރަނީ މި ކަންކަމާ ގުޅިގެން ކޮން އެއާލައިންތަކަކާތޯ އަދި އެއާލައިންގެ ފީޑްބެކެއް މިހާތަނަށް ލިބިފަވޭތޯ؟ އާދެ، އަޅުން ފުރުސަތު އަރުވާނަން ޓޫރިޒަމް މިނިސްޓަރ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ދެންމެ ތި ވިދާޅުވި ސުވާލުގެ ޖަވާބުގެ އެއްބައި އަޅުގަނޑަށް ކިޔާލަދެވުނު ކަންނޭނގެ މި އަޅުގަނޑުގެ މި ސްޓޭޓްމަންޓްގެ. އެއީ މިހާރުވެސް އަޅުގަނޑު މި ދެންނެވިހެން ޓޫރިޒަމް، ޓޫރިސްޓް ރިސޯޓްތައް މި ހިންގާ އޮޕަރޭޓް ކުރާ ރިސޯޓްތަކުން އެބޭފުޅުންގެ މި މެނޭޖްމަންޓްގަ މި އެބަ ދަތިވޭ ބައެއް ބޭފުޅުންނަށް. އެހެންވީމަ އެ ދަތިވާ ދަތިވުންތަކަށް އެކިކަހަލަ މި ފެސިލިޓީސް، ފައިނޭންޝަލް ފެސިލިޓީސް ފޯރުކޮށްދިނުމަށް މި ބޭންކް އޮފް މޯލްޑިވްސުން މިހާރުވެސް އެބޭފުޅުންނަށް އެއްކޮށް އެހެން ރިކުއެސްޓް ކުރައްވާ ބޭފުޅުންނަށް މަސައްކަތް ކޮށްދެމުން އެދަނީ. އެއީ ފަހަރެއްގަ މި ބައެއް ބޭފުޅުންނަށް ލޯން ރިޕޭމަންޓް ޕީރިއަޑަށް އެޑްޖަސްޓްމަންޓެއް ގެނައުން ބޭނުންވެދާނެ. އަނެއްބައި ބޭފުޅުންނަށް ފައިނޭންޝަލް ފެސިލިޓީއެއް ހިންގަން ހޯދަން ބޭނުންވެދާނެ. އެކަހަލަ ގޮތަށް ބޭންކުން މިހާރު އިންޑަސްޓްރީއަށް ހާއްސަކޮށް ރިސޯޓްތަކާ އެއްކޮށް މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ މިދަނީ މިހާރު މިއަންނަ ސިޓުއޭޝަން އެނަލައިޒް ކޮށްގެން އެކި ހިސާބަށް ދާކަމަށް ވަންޏާމުން ދެން ކުރަން ހުންނަ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާ އެ މަސައްކަތްތައް ކުރަމުން އަޅުގަނޑުމެން އެ މަސައްކަތް އިރާދަކުރެއްވިޔާމު ކޮށްގެން ތައްޔާރަށް ތިބޭނީ، މި އެ ކަހަލަ ހާލަތެއް އަތުވެއްޖާމު ދެން ކޮންކަހަލަ މި ފެސިލިޓީސް އެންޑް އެސިސްޓެންސެއްތޯ އިންޑަސްޓްރީއަށް ދޭނީ. މިނިސްޓަރ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މި ވަރަށް ހަމަ ގަބޫލު ކުރާ ގޮތެއް ދަންނަވާލާނެ އިނގޭތޯ. މި ހިނގާދާ ހާދިސާ އަޅުމެން ކޮންމެހެންނެއް ކޮމްޕެއާ ކުރާކަށް ނުޖެހޭ ކޮވިޑްގެ ހާލަތަކާ އިނގޭތޯ. ކޮވިޑްގެ ހާލަތަކީ މުޅި ދުނިޔެ ބަންދުވެފަ ހުރި. އަޅުގަނޑުމެންގެ އެއްވެސް ރައްޔިތެއް ބޭނުންފުޅެއް ވަޑައެއް ނުގަންނަވާނެ މި ރެސްޓްރިކްޝަންގެ ތެރެއަށް ދާން. އެ ހާލަތެއް ނެތް އިރެއްގަ ކޮންމެހެންނެއް މި ސަބްސްޓެންޝަލް ބޮޑު ކަމެއް ނުފެންނަ ނޫނީ ނަތީޖާއެއް ނުފެންނަ ކޮންމެހެން ފިޔަވަޅުތަކެއް އަޅާކަށް އެއީ އެހާ މުހިއްމު ކަމެއް ނޫން ދެއްތޯ؟ މި އަޅުގަނޑު ވެސް މި ބޭނުމެއް ނޫން އަޅުގަނޑުގެ ސައިކަލްގަ ޕެޓްރޯލްގެ ރެސްޓްރިކްޝަންތަކެއް ގެންނަން ނުޖެހޭ ހާލަތަކަށް ޕެޓްރޯލް ރެސްޓްރިކްޓް ކޮށްގެން އުޅޭކަށް. އެ ބައުންޑްރީ ތެރެއަށް ކީއްކުރަންތޯ ވަންނަން ވީކީ؟ މި ޓޫރިޒަމް މިނިސްޓަރގެ މި ވާހަކަފުޅުން ވެސް ވަޑައިގަންނަވާ އަޅުގަނޑުމެންނަށް އާދެ، ގަބޫލު ކުރަން މި 2026އަކީ ޓޫރިޒަމްގެ އެންމެ ރަނގަޅު އެއް ރިކޯޑް ނޫނީ ޓޫރިސްޓް އެރައިވަލް ރާއްޖެ އަންނަން އެ މަގު މި ބުކް ލޯޑްތަކުން ފެންނަން އޮތް ހާލަތެއް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ދެންމެ މި ތިބޭފުޅުން އެރުވި ސްޓެޓިސްޓިކްސުންނާ އަޅުގަނޑުމެން މުޅި ސަރުކާރު އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުން މި ހާލަތު ބަދަލުވެ ނޫނީ ރާއްޖެއަށް އަންނަ ޓޫރިސްޓުންގެ އަދަދު މަދުވި އަދަދު މިޓިގޭޓް ކުރެވިގެން ދަށްކުރެވޭ ވާހަކަ ދައްކަވާފަ. އެހެންވެ އަޅުގަނޑުމެންނަށް މި މަގެއް ފެންނަމުން ދާއިރުގަ އަޅުގަނޑަކަށް ކޮންމެ ރެސްޓްރިކްޝަންސްތަކެއް ކޮވިޑާ އަޅާ ބަލާފަ، އެއީ ސާމްޕަލްއަކަށް ބަލާގެން އަޅަން ޖެހޭ ހެންނެއް އިނގޭތޯ. އެ ހާލަތަށް އައިސްޔާ ސަރުކާރުން އެކަންތައް ކުރައްވާނެ. އެއީ އަޅުގަނޑު އެ ވާހަކަ ފުރަތަމަ ވާހަކައަކަށް ދަންނަވަން އޮތީކީ. އަޅުގަނޑުމެން ވެސް ހަމަ ޒިންމާދާރު މި ސަރުކާރެއްގެ ހައިސިއްޔަތުން މި ނަގަން ޖެހޭ ފިޔަވަޅުތައް އަޅާނެކަން ހަމަ ކަށަވަރު. ރައީސް ވެސް އަޅުގަނޑުމެންގެ ކޮމިޓީއާއެކީގަ އޯލްމޯސްޓް ހަމަ ކޮންމެ ދުވަހަކު މި މުޅި ހާލަތު ރިވިއު ކުރައްވާ. އިނގޭތޯ ކޮންމެސް އެއްގަޑީގަ ހާލަތު ރިވިއު ކުރައްވާ. އެހެންވެ، އެ ފިޔަވަޅެއް އަޅަންޖެހޭ ހާލަތަކަށް ނާންނަނީސް ފިޔަވަޅު އަޅަން އެ ވާހަކަ ދެއްކުމަކީ ނޫނިޔާމު އެޅުމަކީ އަޅުގަނޑަށް ހީވަނީ ބުއްދިވެރި ކަމެއް ނޫން. ދެން ދެވަނަ ސުވާލަކަށް، އާދެ، މީޑިއާގެ ވަރަށް ގިނަ ގޮތްގޮތަށް ވާހަކަ އެނބުރޭނެ އިނގޭތޯ. މީ ސްރީލަންކާއިން ވެސް މީ ބައެއް އެއާލައިންތަކާ ގުޅިގެން. އެކަމަކު، އެއެއް ނޫން އަޅުގަނޑުމެންގެ ކޮންސާނަކީ. ވާހަކައަކީ ވަކި ބަޔަކާ ކޮމްޕެއާ ކޮށްގެން އަޅުގަނޑުމެން ކަމެއް ހާސިލް ކުރާކަށް ނޫން ދެއްތޯ. މި ދެވަނަ ފަހަރަށް އެގޮތަށް މި ސުވާލު އައިމަ އަޅުގަނޑު މި ދެވަނަ ދުވަހުވެސް ހަމަ މި ކޮމްޕެއާ ކުރައްވާތީ އަޅުގަނޑު މިގޮތަށް މި ދެންނެވީ. އަޅުގަނޑުމެން ވެސް މި އެބަ މަސައްކަތްތަކެއް ކުރަން އިނގޭތޯ. މި ދުނިޔޭގެ މި ޓްރެވަލް ނިޒާމުގެ މިއޮތް ޑައިނެމިކްސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ މުސްތަގުބަލުގަ މި ބަދަލުތަކެއް އަންނާނެ. މި ވަރުގަދަ ފައިވް ސްޓާ އެއާލައިންތަކުގެ ސެކަންޑް ބޭސްއެއް ގެންގުޅުމުގެ ވިސްނުން އެބަހުރި. އެގޮތުން އަޅުގަނޑުމެން މަސައްކަތްތަކެއް އެބަ ކުރަން އެންމެ ހައި ލެވެލްގަ، ހަމަ އެންމެ ހައި ލެވެލް މި ގައުމުގެ އެ މަސައްކަތްތަކެއް ހިނގަމުން އެބަދޭ. އެކަމަކު މި ކަހަލަ މައުލޫމާތުތައް ސްޕެސިފިކްސް ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން މިވަގުތު މިތާ ތިބެގެން ބަންޑުން ކޮށްލާފިޔާ ނޫނީ ހަމަ އެ ޑީޓެއިލްސް އަރުވާފިޔާ މި މައުލޫމާތުތައް ހުރޭ ދެއްތޯ ވަރަށް މި ބައެއް މައުލޫމާތުތައް އޭގެ އެހެން ގޮތަކަށް މި އެހެން މި ގުޅިގެން މަސައްކަތް ކުރާ މީހުން ބިރުގަންނަ ހިސާބަށް ބައެއް ނޫސްތަކުން އެބަ ގެންދަވާ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު މިއުޅެނީ ކަމެއް ހާސިލް ވޭތޯ، ގައުމަށް ރަނގަޅު ކަމެއް ކުރެވޭތޯ. ރައީސް ވެސް އެ މަސައްކަތް ކުރައްވަނީ، މި ކޮމިޓީ ވެސް މަސައްކަތް ކުރަނީ، މި ކޮންމެ މި ސިޗުއޭޝަނެއްގަ އޭގެން ލިބިދާނެ ފައިދާއެއް ވެސް ހުރިތޯ ބަލާ، އޭގެން ލިބޭ އެޑްވާންޓޭޖެއް މި ގައުމަށް ގެންނަ. އެކަމަކު، ހުރިހާ ބޭފުޅުންގެ ވިސްނުން އެހެން ނުހުންނާތީ ވަރަށް ބިރުގަނޭ ނޫނިޔާމުން އަޅުގަނޑުމެން ފަހަތަށް ޖެހޭ އެ ހުރިހާ ޑީޓެއިލްސް ހަމަ މި ޓަސް ޓަސް ލާހަ ތިބޭފުޅުންގެ އަތްމައްޗަށް އަރުވަން އިނގޭތޯ. އެހެންވީމަ، އެ ރިލަކްޓަންސީ އަންނަނީ ކޮންމެ ގޮތަކަށް އެއްގޮތަކަސް ފޮރުވާކަށެއް ނޫން. އެ ހަމަ ގައުމުގެ ރަނގަޅަކަށް އަޅުގަނޑުމެންގެ މުސްތަގުބަލުގެ ރަނގަޅަކަށް އަޅުގަނޑުމެން ގައުމަށް ގެންނަން އުޅޭ ހެޔޮ ބަދަލަށްޓަކާ އަޅުގަނޑުމެން ކުޑަކޮށް އެ އިންފޮމޭޝަން ހިފަހައްޓަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފަށަމުން ދެން އަޅުގަނޑަށް ނިންމާލާ ގަޑި މީގެ ކުރިން އޮތް ނޫސް ކޮންފަރެންސްގަ ދަންނަވާލެވުނަސް ވެސް، އެއްގަޑިއިރަށް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލެވުނަސް ވެސް މިއޮތް ދަންނަވާ ނުލެވޭތީ އަދި އެއްފަރާތަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނެ. އިނގޭތޯ؟ އަރުވާފަ އަޅުގަނޑު ނިންމާލާނީ މިހާރު ދެން 5 ވެސް ޖެހުމާ އެއްކޮށް. ހަލި ނިއުސުން މަރިޔަމް ރަޝީދާ. ތީރު.ކޮމް އިނގޭތޯ މަރިޔަމް. ތީރު. އާދެ. އަޅުގަނޑަށް ލިބިފަ މިއޮތީ ހަލިކަމަށް ތީރު ދެއްތޯ؟ އާދެ. ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ ނިސްބަތް މިހާރު މަދުވިޔަ ނުދިނުމަށްޓަކާ މިހާރު އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކުގެ ތެރެއިން އެއްވެސް ފިޔަވަޅަކުން ވެސް ކުރިއެރުމެއް ލިބިވަޑައިގެންފަ އެބައޮތްތޯއޭ؟ ދެން އަނެއް ސުވާލަކީ ރާއްޖެއަށް ގެންނަ ގޭހާ ތެލުގެ ޝިޕްމަންޓްތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯއޭ؟ ފުރަތަމަ ޓޫރިޒަމް މިނިސްޓަރ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ކުރީގަ ދަންނަވާލިހެން މިއަހަރު މި މަހުގަ ހަމަ ފަތުރުވެރިންގެ، ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ ނިސްބަތް ދަށަށް ގޮއްސަ މިއޮތީ 1151 އެވަރޭޖްކޮށް މި މަހު މިދިޔަ އަހަރުގެ މި މަހާ އަޅާ ބަލާއިރު ދަށްވެފަ މިއަންނަނީ. ދެން އަޅުގަނޑުމެން ވަރަށް ބައިވަރު މި މަސައްކަތްތަކެއް މި ކުރަނީ މި އަދިވެސް ހަނގުރާމަ ކުރިއަށް ދަނީ. އެހެންވީމަ މެދުއިރުމަތިން އަންނަ މި ފަތުރުވެރިންގެ މި އިންސައްތައަކީ ގާތްގަނޑަކަށް 30%ގެ ފަތުރުވެރިން މެދުއިރުމަތި ދަތުރުކޮށް މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ މި މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓާ އަދި ސިވިލް އޭވިއޭޝަނާ ތަންތަނާ ގުޅިގެން އެހެން ދިމާތަކުން އެހެން ސޯސް މާކެޓްތަކުން ޑައިރެކްޓްކޮށާ އިންޑައިރެކްޓްކޮށް ގެނެވޭތޯ. އެހެން އެކަމުގެ ނަތީޖާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދެން މި ލިބެން ފައްޓާނީ ކުރިއަށް އޮތް ތަނުގަ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވަރަށް ބައިވަރު ކެންސަލޭޝަންސްތަކެއް ވެސް މި މަސްތެރޭގަ މި ގޮއްސި ރިސޯޓްތަކުން. އެހެންނަމަވެސް ރިސޯޓްތަކުން އެ ކެންސަލޭޝަން އެބޭފުޅުން އެ އަނެއް ގޮތަށް އޭގެ އެއްވެސް ކަހަލަ މި ޕެނަލްޓީއަކާ ނުލާ އިތުރަށް މިއަހަރުގެ ފަހުކޮޅުގަ އެހެން ދުވަހަކަށް ބުކް ކުރެވޭނެ ގޮތް ހަދާދެއްވާފަ ގާތްގަނޑަކަށް ހުރިހާ ރިސޯޓްތަކުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މެދުއިރުމަތީގެ މި ހަނގުރާމަ މި ކޮންމެސް ވަރަކަށް މައިތިރިވެ ނޫނިޔާމުން އެހެން އޯލްޓަނޭޓިވް ރޫޓްސްތައް އެ އަންނަ ފަތުރުވެރިންނަށް ފެންނަ ހިސާބުން އެބޭފުޅުން އައުމަށް މި އަންނާނެ. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ އަދިވެސް ރާއްޖެއަށް ހަމަ އަންނަން، ފަތުރުވެރިން އަންނަން އޮތް ޑިމާންޑް ހަމަ ވަރަށް ބޮޑު. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ކަމަކީ، މީގެ ތެރޭގަ ހަމަ މި ފާހަގަކޮށްލަން މި ހޫނު މޫސުމުގަ މިނިސްޓަރ ފާހަގަ ނުކޮށްލައްވާތީ ހޫނު މޫސުމުގަ ޗައިނާއިން ރާއްޖެ ދަތުރުކުރާ ފްލައިޓްތަކުގެ ކެޕޭސިޓީ ވެސް ކުރީ އަހަރާ އަޅާ ބަލާއިރު މިހާރު މިވަނީ 30% އިތުރު ކުރެވިފަ. އެހެންވީމަ އެގޮތަށް އިތުރު ކުރެވެމުން ބައެއް އެއާލައިންތަކުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް މި އިންކްރީސް މި ޓޫރިސްޓުން އައުން މަދުވުން އިތުރަށް އަޅުގަނޑުމެންނަށް މި އިތުރު ކުރެވޭނެ ގޮތްތައް ހޯދަމުން މިދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މިނިސްޓަރ ސައީދަށް. އާދެ، މި ޕެޓްރޯލްގެ ބައެއް މި ޝިޕްމަންޓް ޑޭޓްސްތައް އެބަހުރި އޭޕްރީލް 1، 3، 18، 27، 15. އަދި ޑީސަލްގެ އެބަހުރި ހަމަ މިދެންނެވި ޑޭޓްތަކުގެ އިތުރަށް 27 އޭޕްރީލް، 18، 10، 3، 1 އޭޕްރީލް ވެސް އެބައުޅޭ. އެލްޕީޖީގެ އެބައުޅޭ 10 އޭޕްރީލް ވެސް ހަމަ ޝިޕްމަންޓް ޑޭޓްސް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހީވަނީ ތި ސުވާލު ކުރެއްވީ ސަލާލާޔަށް އިއްޔެގަ ނޫނީ ކުރިން ދުވަހު މިދިން ހަމަލާޔާ ގުޅިގެން ކަމަށް ވެދާނެ ފަހަރެއްގަ. އެކަމަކު ހަމަ ރޭގަ އަޅުމެން އެންޝުއާ ކުރިން މި އެސްޓީއޯ މެދުވެރިކޮށް އޮމާނު މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ތެލާ ތެޔޮ މި ގެނައުމުގެ މަސައްކަތް ރާއްޖެއަށް މި ކުރިއަށް ގެންދަނީ. ރާއްޖެއަށް އިރާދަކުރެއްވިޔާ ގެނައުމުގަ ކުރިން ވެސް އަޅުމެން ދަންނަވަމުން އައިހެން އެއްވެސް ހުރަހެއް އިރާދަކުރެއްވިޔާ ނުވެއް ނެތް. އަޅުމެން އެ އެޝުއަރެންސް ދިވެހި ރައްޔިތުންނަށް ދެން ގޭސް ތެޔޮ ރާއްޖެއަށް ގެނައުމުގަ އެއްވެސް ދަތިކަމެއް އިރާދަކުރެއްވިޔާ އަދި މިހާ ހިސާބަކަށް ފެންނާކަށް ނުވެއް ނެތް. އެކަމަކު ވެސް އެއާއެކު ވެސް އެ ޑައިވާސިފައި ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ ހަމަ މި އެކި އެކި ގައުމުތަކާއެކު މަޝްވަރާ ކުރެވެމުން ގޮސް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ހޯދިފަ ހުރި ވާހަކަ އަޅުގަނޑު ފަށަމުން ވެސް ދަންނަވާލި. ކޮންމެއަކަސް އަޅުގަނޑު މިއަދު ނިންމާލާނަން ނޫސްވެރިންގެ މި ކޮންފަރެންސް. ހުރިހާ ވަޒީރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އޭގެ އިތުރުން ތިބޭފުޅުން ވެސް ވަޑައިގެންދެއްވީތީ ހުރިހާ ނޫސްވެރިންނަށް ޝުކުރު ދަންނަވަމުން ނިންމާލާނަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.